ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަމުން، މިނިވަން 60 މި ލައިވް ކަވަރޭޖްގެ މި ދަންފަޅިއާ އެއްކޮށް މި ބައްދަލުކޮށްލީ އަޅުން ޒަޔާން. އަދި އަޅުން ޑީނާސް. އާދެ، މިނިވަން ދުވަހުގެ ހަރަކާތްތައް ވަރަށް ކުލަގަދަ ގޮތެއްގަ މިއަހަރު ކުރިއަށް އެބަ ގެންދަވާ. އާދެ، މިއަހަރު އަޅުމެންގެ ރާއްޖޭގެ މިނިވަންކަމަށް މި ފުރަނީ 60 އަހަރު. އެހެންވީމަ، މީ ވަރަށް ތާރީޚީ މުނާސަބަތެއް. އާދެ، މި މުނާސަބަތުގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ދާއިރު، އެ ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނަށް އެބަ ގެނެސްދެން. އަދި އޭގެ އިތުރަށް ދުވަހާ ގުޅުންހުރި މައުލޫމާތާ ދިވެހީން މިނިވަންކަން ހޯދުމަށްޓަކާ ކުރި ދަތުރާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންކަމާ ބެހޭ މައުލޫމާތު އަޅުމެން ހަމަ މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން އެކި އެކި ދަންފަޅިތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ. ދެން އަޅުމެން ކުރިއަށް މިގެންދާ ކަވަރޭޖްތަކުގެ މައިގަނޑު މަޤްޞަދަކީ އަޅުމެންގެ މިނިވަންކަމަށް މިކުރި ދަތުރުގެ ތާރީޚު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީ، އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް މި މިނިވަންކަމަށް އަޅުމެން މިކުރި ދަތުރުގެ އެންމެ މުހިއްމު ޚުލާޞާތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އެގޮތުން އަޅުމެން ވާނީ އެ ދަތުރުގަ ބައިވެރިވި، އޭރުގަ މިނިވަންކަމަށް އަޅުމެން ކުރި ދަތުރުގަ ބައިވެރިވި ބައެއް ފަރާތްތަކުގެ މައުލޫމާތުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. ކިހިނެއްކަން އަޅުމެން މިނިވަންކަން ހޯދުމަށްޓަކާ މަސައްކަތްކުރީ، ކިހާ މިންވަރަކަށްކަން، ކޮންކޮން ބައެއްގެ އަތްތަކެއްކަން މިކަމުގަ ވަނީ، މި ހުރިހާ މައުލޫމާތެއް ވެސް އަޅުމެން ވާނީ ގެނެސްދީފަ. އަދި ކުރިއަށް އޮތް ޕްރޮގްރާމް ކުރިއަށްދާ ވަރަކުން ހަމަ ގެނެސްދެމުން ވެސް ދާނެ. ދެން މިނިވަން ދުވަހާ ގުޅުންހުރި ވަރަށް ގިނަ މައުލޫމާތު ތިބޭފުޅުންނަށް މިއަދު މި ފަތިހު 5:30ގަ ލައިވް ކަވަރޭޖު ފެށުނުއިރު ވެސް ވާނީ ގެނެސްދީފަ. ދެން އީނާސް ތި ފާހަގަކުރި ގޮތަށް އެކި އެކި ބޭފުޅުންގެ އިންޓަވިއުތައް ވެސް އެބަ ގެނެސްދެވޭ. އެ އިންޓަވިއުތަކުގެ ޒަރީއާއިން ވެސް ތިބޭފުޅުންނަށް ވަރަށް ގިނަ މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. އޭރު ދެން މިކަމުގަ އެންމެ އިސްކޮށް އުޅުއްވި ބައެއް ބޭފުޅުން މިހާރު އަޅުމެންނާ ވަކިވަޑައިގެންފި. އެހެން ނަމަވެސް ހަމަ އެ ވާހަކަތައް ލިޔެވި ރައްކާކުރެވިފަވާ ކަމީ ހަމަ އަޅުމެން އުފަލާއެކީ ފާހަގަކުރަން ބޭނުންވާ ކަމެއް. އަޅުމެންގެ އަރުޝީފްގަވެސް އެބަހުރި ވަރަށް ގިނަ ވާހަކަތައް، ވަރަށް ގިނަ ބޭފުޅުން މީގެ ކުރިން ދެއްވާފަވާ ބަސްދީގަތުންތައް. އެހެންވީމަ އެ ވާހަކަތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން އިރާދަކުރެއްވިޔާ ގެނެސްދޭނަން. ދެން މިއަދު ކުރިއަށް އެބަހުރި ވަރަށް މުހިއްމު ހަރަކާތްތަކެއް ރޭވިފަ. ދެން އެގޮތުން އެންމެ މުހިއްމު އެއް ހަރަކާތެއްގެ ގޮތުގަ މިއޮތީ މިއަދު ހަވީރު އޮންނަ ހެވިކަމާ ކުޅިވަރުގެ މައިދާނީ ހަރަކާތްތައް. އަދި އެ ހަރަކާތްތަކުގެ އިތުރަށް މާދަމާ ވެސް މުހިއްމު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. މިރޭ އެންމެ މުހިއްމު ހަރަކާތަކަށް މިއޮތީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުން. އެހެންވީމަ މިއަދުގެ މި ތާވަލަށް ބަލާލާއިރު ހަމަ ވަރަށް ބޮޑަށް ފުރިފައޭ ދެންނެވޭނީ. ހަމަ ތިބޭފުޅުންނަށް ޝައުޤުވެރި ބައިތަކެއް ކުރިއަށް ހަމަ ހުރިކަން އަޅުމެން ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. ރާއްޖޭގެ އެންމެ ހަލުވި 5G ނެޓްވޯކާއެކު ކުރިއަށް. މަމީ، ކޮއްކޮ ބޭނުން ބޮޑުވެގެން ޑޮކްޓަރަކަށް ވާން. އެކަމަކު މަމީ، ޑޮކްޓަރަކަށް ވާން ވަރަށް ބައިވަރު ލާރި ބޭނުންވާނެ ދޯ؟ ކޮއްކޮ، ކޮއްކޮ ބޭނުމިއްޔާ ޑޮކްޓަރަކަށް ވެސް ވެވިދާނެ. އުފަންވާ ދުވަހުން ފެށިގެން 8 އަހަރު ވަންދެން ޗައިލްޑް އެޑިއުކޭޝަން ޕްލޭން ނެގިދާނެ. އޭރުން 18 އަހަރު ވީމަ ދާންވީ ޑޮކްޓަރަކަށް ވެސް ވާން. އިތުރު މައުލޫމާތު ހޯދަން 1600އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އުރީދޫގެ 20 ވަނަ އަހަރު، ކޮންމެ 20 ދުވަހަކުން ޢުމްރާ ދަތުރެއް. އުރީދޫގެ ހުރިހާ ކަސްޓަމަރުންނަށް 250 ރުފިޔާ ހޭދަކުރައްވައިގެން ފަސޭހަ ކަމާއެކު ބައިވެރިވެލެއްވޭނެ. ޕޯސްޓްޕެއިޑް ބިލް، ސުޕަނެޓް ބިލް ދައްކަވައިގެން ރާސްޓަސްއެއް ނުވަތަ އެޑޯންއެއް ނަންގަވާ. މި ޕްރޮމޯޝަންގެ އެންމެ ބޮޑު އިނާމަކީ ދެ މީހަކަށް ޙައްޖު ދަތުރެއް. ކޮންމެ 20 ދުވަހަކުން ޢުމްރާ ދަތުރެއް. އުރީދޫއާއެކު 20 އަހަރު. Life's good. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާލެވޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަސްރަށް އެދިގެން. މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. މިނިވަން ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ދިވެހި ރައްޔިތުންނަށް އަރިސް. ފަހުރުވެރި މިނިވަން 60. ފަހުރުވެރި މިނިވަން 60. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިނިވަންކަމަކީ އަމިއްލަ އިހްތިޔާރުގައި ކަންކަން ކުރެވުން، މަޖުބޫރު ކަމެއް ނެތި އިހްތިޔާރު ލިބިގެންވުން، އަދި އެކުއްޖެއްގެ ހިޔާލު ފާޅުކުރުމުގެ ފުރުސަތު ލިބުން. ހަގީގަތުގަ މިނިވަންކަމަކީ ހިނދުކޮޅަކަށް ނަމަވެސް މިނިވަންކަން ގެއްލި ބަންދުވުމުން ނޫނީ އެކަމުގެ އަގު ވަޒަން ނުކުރެވޭ މަތިވެރި ނިޢުމަތެއް. ފަހުރުވެރި މިނިވަން 60. މިނިވަން 60 ލައިވް ކަވަރޭޖް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ދެން މިނިވަން ދުވަސް އަޅުންމެން މިހާ ކުލަގަދަކޮށް ފާހަގަކުރަމުންދާއިރު އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ މިނިވަން ދުވަހާ ގުޅިގެން މިއަހަރު އޮތް އެންމެ ބޮޑު މަޝްރޫއަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އެކަމަށް މިހާރު މިއޮތީ ހަމަ އެންމެ 9 ގަޑިއިރު. އަޅުންމެން ވެސް އިންތިޒާރު ކުރަމުން މިދަނީ އެއާޕޯޓްގެ މަޝްރޫއު ހުޅުވި އެ މަންޒަރުތައް އަޅުންމެންނަށް ފެންނަ އެ ކަންކަން އަމިއްލަ ތަޖުރިބާ ކުރަން ލިބުން. އެއީ އަޅުންމެންގެ ވެސް އުއްމީދަކީ މިހާރު. އާދެ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް މި ހަމަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ފުރިހަމަ ރީތި ޓާމިނަލްއެއް. ތިބޭފުޅުންނަށް މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ޓާމިނަލްއާ ގުޅުން ހުރި ވަރަށް ގިނަ މައުލޫމާތު ވާނީ ލިބިވަޑައިގެންފަ. އެ ތެރޭގަ މި ކަންކަން ހަމަޖެހިފަވާ ގޮތާ އަދި ހަމަ އެހެންމެ މިކަމުގެ ސަބަބުން އަޅުމެންނަށް ލިބޭނެ ފަސޭހަތަކާ މި ކަންކަމާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް އެކި އެކި ޕްރޮގްރާމްތަކުގެ ޒަރީއާއިން އަދި ޚަބަރުގެ ޒަރީއާއިން ވެސް ވާނީ މައުލޫމާތު ލިބިވަޑައިގެންފަ. އެހެންވީމަ މިރޭ ވަރަށް ޚާއްޞަ އަދި ކުލަގަދަ ރަސްމިއްޔާތެއް ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ. މިއާ އެކީގަ ހަވާއެރުވުމުގެ ހަރަކާތްތަކެއް ވެސް އަދި ޑްރޯން ޝޯއެއް ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ. ދެން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ޖެހޭ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ މުވައްޒަފުން ކުރައްވާފަ މަސައްކަތް. ވަކިން ޚާއްޞަކޮށް މި ވޭތުވެދިޔަ މަހެއްހާ ދުވަހުގެ ތެރޭގަ ކެނޑި ނޭޅި ގާތްގަނޑަކަށް ހަމަ 24 ގަޑިއިރުހެން މަސައްކަތް ކުރަމުން ގެންދެވީ އެއާޕޯޓްގެ އެންމެ ފަހުގެ މަސައްކަތްތައް ނިންމާލުމަށް. އެހެންވީމަ އެއާޕޯޓްގެ ވަކިން ޚާއްޞަކޮށް އެމްއޭސީއެލްގެ މުވައްޒަފުންނާ އަދި އެނޫންވެސް އެކި އެކި ގޮތްގޮތުން މި ޓާމިނަލް ހުޅުވުމަށްޓަކާ އެ މަސައްކަތުގަ ބައިވެރިވެ ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އަޅުމެން ހަމަ އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން މި ފުރުސަތުގަ. އަދި ކޮބައިތޯ އެ މުވައްޒަފުންގެ އެ މަސައްކަތްތަކުގެ އަގުވަޒަން ކުރުމަށްޓަކާ އެ މުއައްސަސާތަކުން އެ ކުރިއަށް ދިން އެއްބާރުލުން، ޕީއެސްއެމްއިން ވެސް ފަރިއްކޮޅެއް އެރުވި ތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. އަދި އޭގެ އިތުރުން އެހެނިހެން މުއައްސަސާތަކުން ވެސް ހިތްވަރު ދިނުމުގެ ގޮތުން ހިތްވަރު ދިނުމުގެ ބަސްތަކާ އަމަލުތައް ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. އެހެންވީމަ، އަންނި އޮޕަރޭޝަންތައް ހިންގަމުން އެ ކުރި ބުރަ މަސައްކަތް ހަމަ އަޅުގަނޑުމެން ހިތުގެ އަޑިން ގަބޫލު ކުރަން، ބަލައިގަންނަން، ޝުކުރު ކުރަން. އީނާސް ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. މި އެއާޕޯޓަކީ ދެން ވަރަށް އަވަދި ނެތި ހަމަ އަބަދުވެސް ކޮންމެ ބަޔަކަށް ބަލާލި ކަމުގަ ވިޔަސް ހަމަ އެ ބައެއްގެ މުވައްޒަފުން ހަމަ އަބަދުވެސް މަސައްކަތް ކުރަމުން ދަނީ ހަމަ ނޭވާ ނުލައޭ ދަންނަވަން. ނޭވާ ނުލާ. އެ ބޭފުޅުން އެ މަސައްކަތް ކުރައްވަމުން އޭގެ އިތުރަށް ޓާމިނަލްގެ މަސައްކަތްތައް ކުރަމުން ގެންދެވި. އެހެންވީމަ އެ ހަމަ ކޮންމެހެން ވެސް ފާހަގަކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ދެން އަބަދުވެސް ޤައުމީ އެކި އެކި ވާހަކަތައް ދައްކާއިރު ނުވަތަ އަޅުގަނޑުމެންގެ ޤައުމުގެ އެއްބައިވަންތަކަމުގެ ވާހަކަ ދައްކާއިރު އަބަދުވެސް ހަމަ މިސާލެއްގެ ގޮތުގަ ގެންނަން އެއާޕޯޓުގެ ވާހަކަ. އެންމެ ފުރަތަމަ ހުޅުލޭ އެއާޕޯޓު ހުޅުވުމަށްޓަކާ އޭރު ވަމުންދިޔަ ތައްޔާރީތަކަށް ބަލާލާއިރުވެސް ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މީހުން މާލެ އައިސް އެ މަސައްކަތުގަ ބައިވެރިވަމުން ދިޔައީ ހިތުން ރުހުމުން. އެހެންވީމަ، އެ ފަދަ މިސާލެއް ހަމަ މިފަހަރުވެސް އަޅުމެންނަށް މި ފެނުނީ ފަހުގެ ތާރީހެއްގަ ހަމަ ގައިމުވެސް އަޅުމެންގެ ރާއްޖޭގަ އިފްތިތާޙު ކުރެވޭ އެންމެ ބޮޑު އުމްރާނީ އެއް މަޝްރޫޢު، މި މަޝްރޫޢު ވެފަ ވަނީ. އަދި އެ މަސައްކަތުގެ ނިންމާލުމުގަ ހަމަ ގައިމުވެސް ހަމަ ދިވެހިންގެ ފަރާތުން އަޅުމެންނަށް މި ފެނުނީ ލާމަސީލު ނަމޫނާއެކެވެ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ދިވެހި ރާއްޖޭގެ މައި ދޮރު ހުޅުވާލަދޭ، ދިވެހިންގެ ކަށިން ހިތްވަރު ނެރެގެން ކުރި ބުރަ މަސައްކަތް އަޅުމެންނަށް ފެނިގެން އެ ދަނީ. ދެން އަޅުމެން މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނަށް މިކަމާ ގުޅުންހުރި މައުލޫމާތު ވެސް އަދި މިނިވަން ދުވަހާ ގުޅުންހުރި މައުލޫމާތު ވެސް ގެނެސްދޭނަން. ދޭތެރެ ދޭތެރެއިން އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މި ފޯރި ގެނައުމަށްޓަކާ އަޅުމެން މިނިވަން ދުވަހާ ގުޅުންހުރި ބައެއް ލަވަތައް އެބަ ގެނެސްދެން. އަނެއްކާވެސް ހަމަ މިފަހަރު މިއޮތީ އެމްއޭސީއެލްގެ ފަރާތުން އޮތް ލަވައެއް. އެހެންވީމަ ތިބޭފުޅުންނަށް މި ލަވަ ކަމުދާނެ ކަމަށް އުއްމީދު ކުރަން. ކާފާ، މީ ހާދަ ރީތި ތަނެކޭ. މީ ކޮން ތަނެއް؟ ދަރިފުޅާ، މީ އަސްލުގަ ކާފަމެން ވަރަށް ބުރަ މަސައްކަތުން ތައްޔާރުކޮށްފަ ހުރި އެއާޕޯޓެއް. ޢިލްމާއި ޚުލްޤުގެ ޙިކުމަތު ރައީސާ، ޝުކުރޭ އަދާ ކުރެވެނީ މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރޭ ދިވެހި ވައިގެ މީ. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރޭ ފަހުރުވެރި މީ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރޭ ދިވެހި ވައިގެ މީ. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި. ފެސް އަހުދާ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. އާދެ، ވަރަށް ހިތްގައިމު ލަވައެއް އަޅުގަނޑުމެންނަށް މި ފެނުނީ އެއާޕޯޓްގެ މަސައްކަތާ އަދި ހަމަ އެހެންމެ، ޖުމްލަ ގޮތެއްގަ މި މަސައްކަތުގަ އެ ބޭފުޅުންގެ ޝުޢޫރުތައް އަޅުގަނޑުމެންނަށް މި ލަވައިން އިވިގެން މިދިޔައީ. މަސައްކަތުގެ ތެރެއިން އަނެއްކާ ބުރަ މަސައްކަތެއް މިވެސް. އެހެން ނޫން ޒަޔާން؟ އާދެ، ވަރަށް ބުރަކޮށް ހަމަ މަސައްކަތް ކުރަމުން ގެންދަވަނީ. ދެން މި ޓާމިނަލްއާ އެކީގަ ލިބޭ ފަސޭހަތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. ވަކިން ޚާއްޞަކޮށް އެއާޕޯޓަށް އަޅުގަނޑުމެން ގޮސް ފުރަން ދާއިރު ފަހަތުގަ މި ހިނގާ ކަންކަން މާބޮޑަކަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ގިނަ ފަހަރު ހަމަ ފޮށި ހިފައިގެން ގޮއްސަ ޗެކިން ވުމަށްފަހު ފޮށި ދޫކޮށްލާފަ އަނެއްކާ އަޅުގަނޑުމެންނަށް ފޮށި މި ލިބެނީ އަނެއް އެއާޕޯޓުން. އެ ދޭތެރޭގަ މި ހިނގާ ކަންކަން މާބޮޑަކަށް ނުފެނޭ. އެހެންނަމަވެސް ހަގީގަތުގަ އެއާޕޯޓުގެ މުވައްޒަފުން، އެމްއޭސީއެލްގެ މުވައްޒަފުން ވަރަށް ބުރަ މަސައްކަތް ކުރަމުން ގެންދަވަނީ. މިހާރު ކަންކަން ހުންނަ ގޮތުން ނަމަ ފޮށިތައް ހަމަ ނަގާ އަދި އިތުރު ވެހިކަލްތަކަކަށް އަރުވައިގެން އެއާޕޯޓްގަ މި އޮންނަ މަތިންދާ ބޯޓާ ހަމަޔަށް މި ގެންދެވެނީ. އެހެންވީމަ އެ ދޭތެރޭގަ ވެސް ހަގީގަތުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް މި ކުރަމުން ދިޔަ. އެހެންނަމަވެސް އާ ޓާމިނަލާ އެކީގަ މި މަސައްކަތަށް ވެސް ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ. އެހެންވީމަ މީ ކޮންމެހެން ވެސް ފާހަގަކުރަން ޖެހޭ ކަމެއް. ދެން އޭގެ އިތުރަށް ފަސިންޖަރުން މަތިންދާ ބޯޓާ ހަމަޔަށް ދާއިރު ވެސް މިހާރު މި ޖެހެނީ ބަހަކަށް އަރަން. އެހެންނަމަވެސް އެއަރޯ ބްރިޖާ އެކީގަ ހަމަ ޓާމިނަލުން ނުކުމެގެން، ބްރިޖްގަ ހިނގާލާފަ ގޮސް ސީދާ މަތިންދާ ބޯޓަށް އެރުމުގެ ފުރުސަތު އެބަ ލިބޭ. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް ބަލާލާއިރު ވެސް ހަގީގަތުގަ ވަރަށް ގިނަ ކަންކަމަށް ލުޔެއް އެބަ ލިބޭ. އެއީ ފަސިންޖަރުން އުފުލުމުގަ ކުރިން ބަސްތަކެއް ބޭނުން ކުރަނީ. ދެން އޭގެ އިތުރަށް މި ލަގެޖްތައް ގެންދިއުމުގަ މުވައްޒަފުން އެ އުފުލާ ބުރަޔާ މިކަންކަމަށް ވެސް ހަމަ ނިމުމެއް އަންނާނެ. އެހެންވީމަ މި ހުރިހާ ގޮތަކުން ބަލާއިރު ވެސް ހަގީގަތުގަ ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން މިދަނީ. އެހެންވީމަތާ އަޅުމެން މި ކިޔަނީ އެއީ ތަރައްގީއަށް އާ އިންގިލާބެކޭ، އާ އިންގިލާބީ ބަދަލެކޭ އެއީ. ދެން އަޅުމެން މިނިވަން ދުވަހުގެ މި ހުރިހާ ވާހަކައެއް ދައްކަމުން ދާއިރު އެއްވެސް ވަރަކަށް ހަމަ ހަނދާން ނައްތާލައިގެން ނުވާނެ ވާހަކައެއް އެބަ އެއީ އަޅުމެން ދޭ ހަދިޔާގެ ވާހަކަ. އެހެންނު ޒަޔާން؟ މިނިވަން ދުވަހުގެ އަޅުމެންގެ ފަރާތުން އާދެ، ޕީއެސްއެމް ބޮޑު އިނާމްގެ ގޮތުގަ މިފަހަރު ހުށަހަޅާފަ މިއޮތީ އެލް މޯބައިލްގެ ފަރާތުން ހުށަހަޅާފަ 70 އިންޗީގެ ޓީވީއެއް. އެހެންވީމަ މި ޓީވީ ހޯއްދެވުމަށްޓަކާ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް މަސައްކަތް ކުރެއްވޭނެ. ޕީއެސްއެމް އެއާ އެޕަކީ ދެން މިހާރު ތިބޭފުޅުންނަށް އާ އެޕަކަށް ނުވާނެ. ނުވާނެ، ނުވާނެ. އެމަ ހަމަ އެޕްލިކޭޝަންއަށް ދުރުވެ، 70 އިންޗީގެ ޓީވީ ހޯދުމަށް ހަމައެކަނި ނަން ޖަހާލަންވީ. ތަކުރާރުކޮށް އެތައް ފަހަރަކު ވެސް ނަން ޖެހޭނެ. އެ ހިސާބުން ގުރުއަތުގަ ބައިވެރިވުނީ. އެހާ ބުރަ މަސައްކަތެއް ނޫން، އެހާ ބޮޑު މަސައްކަތެއް ނޫން. އެހާ ބުރަ މަސައްކަތަކާ ނުލާ މިހާ ބޮޑު އިނާމެއް ލިބޭ ކަމީ މިނިވަން ދުވަހުގެ ޚާއްޞަ ހަދިޔާއަކީ އަޅުންމެން މި ކިޔާ ސަބަބު މި އިނާމަށް ވެސް. ކުޑަ މަސައްކަތަކުން ބޮޑު އިނާމެއް. ބޮޑު އިނާމެއް. ދެން އަޅުންމެން ދޭތެރެ ދޭތެރެއިން މިނިވަން ދުވަހުގެ ތާރީޚަށް ކޮންމެސް ވަރަކަށް އެބަ އަލި އަޅުވާލަން. އަދި އަޅުންމެންގެ ރާއްޖޭގެ ހާލަތު ކުޑަކޮށް ތަފާތު. އަވަށްޓެރި ބައެއް ގައުމުތަކަށް އޭރު މިނިވަންކަން ހޯދުމަށްޓަކާ ކުރި ދަތުރާ އަޅުންމެންގެ ރާއްޖޭން ކުރި ދަތުރު ވަރަށް ތަފާތު. އެހެންވީމަ، އެ ކަންކަމަށް ބަލާލާއިރު، އަޅުންމެންގެ ރާއްޖޭގަ އަޅުންމެންނަށް ދާޚިލީ ގޮތުން އޮތީ މިނިވަންކަން ލިބިފަ. ދެން އެކަމާ ގުޅޭ ގޮތުން އެއްބަސްވުންތަކެއް ފަހުން ވެސް ވެފަ އެބަވޭ، އެއްބަސްވުންތައް އާކުރެވިފަ ވެސް އެބަވޭ. އެގޮތުން 1948 ވަނަ އަހަރު އަޅުންމެންގެ މި ދާޚިލީ މިނިވަންކަން ފުރިހަމަ ގޮތުގަ ލިބިގަތުމަށްޓަކާ އެއްބަސްވުމެއްގަ ވަނީ ސޮއިކޮށްފަ. ދެން އޭގެ ކުރިން ވެސް ހަގީގަތުގަ އަޅުންމެންނަށް އޮތީ ދާޚިލީ މިނިވަންކަން ލިބިފަ. އެހެންނަމަވެސް އޭރު ބައެއް ފަހަރު މި ރަސްރަސްކަލުން އެ މަގާމަށް ވަޑައިގަތުމުގެ ކުރިން އިނގިރޭސީންގެ ފަރާތުން އެކަމަށް ކޮންމެސް ވަރެއްގެ ރުހުމެއް އޮވޭތޯ ބަލަން ޖެހޭ. އެހެންވީމަ ހަގީގީ މާނައިގަ އެންމެ ފުރިހަމަ ގޮތުގަ ދާޚިލީ މިނިވަންކަން އޭރު މި ނެތޭ އަޅުމެންނަށް. އެހެންނަމަވެސް އެ މިނިވަންކަން ފަހުން އަޅުމެންނަށް އޮތް ލިބިފަ 1948ގަ މިދެންނެވި އެގްރިމެންޓްގަ ސޮއިކުރެވުނު ހިސާބުން. ދެން ޚާރިޖީ ގޮތުން އަޅުމެންނަށް އެންމެ ބޮޑަށް މިނިވަންކަން ގެއްލިފަ އޮތީ ނުވަތަ ބަސްބުނުމުގެ ފުރުސަތެއް ނެތި. ދެން 1965ގަ މި ލިބުނު، 1965ގަ މި ލިބުނު މިނިވަންކަމާއެކު އަލިފްދާލްގެ ބަސްބުނުމުގެ ހައްގު އަޅުމެން ދިވެހިންނަށް ލިބިގެން ދިޔައީ. އަލިފްދާލްގަ އަޅުންމެންގެ ދިދަ، ގައުމީ ދިދަ ވިހުރެން ފެށީ. އެއީ އަޅުންމެން މި ފާހަގަކުރާ 60 ވަނަ މިނިވަން ދުވަހުގެ ހަގީގީ އަސްލަކީ. ދެން އަޅުމެންނަށް މި ހަގީގީ މާނައިގަ މިނިވަންކަން ނުވަތަ މި ފުރިހަމަ ގޮތުގަ މިނިވަންކަން ލިބުނު ކަމަށް މި ބަލަނީ 26 ޖުލައި 1965ގަ ވެވުނު އެގްރިމެންޓްގެ ދަށުން. އެހެންވީމަ އެހާ ހިސާބުން އަޅުމެންނަކީ މި މިނިވަން ގައުމެއްގެ ގޮތުގަ ކަނޑައެޅިގެން މިދިޔައީ. އަދި މިނިވަން ދައުލަތެއްގެ ގޮތުގަ އަޅުމެންގެ ރާއްޖެ އެންމެ ފުރަތަމަ ގަބޫލުކުރި ގައުމަކަށް ވެގެން ދިޔައީ އިނގިރޭސިވިލާތް. އެއަށްފަހު ސިލޯން. މިކަހަލަ މައުލޫމާތު ދޭތެރެ ދޭތެރެއިން އަޅުމެން ތިބޭފުޅުންނަށް ހިއްސާކުރަމުން ދާނަން. މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ މިނިވަން ދުވަހާ ގުޅުންހުރި ރީތި ލަވައެއް ގެނެސްދޭން. އޭނަގެ ލިސްޓުން ވެދާށޭ ވަތަން. ޖާނުމާލާ މުދާ ދޭނަމޭ ރުހި ވަތަން. ދާނަމޭ ޖާނުދީ ކެރި ޖިހާދަށްޓަކާ. އަދު ހިތްދީ މި ރާއްޖެ، ހިތްދީ މި ރާއްޖެ. ދިވެހިރާއްޖެ ޒިންދާބާދު. ދިވެހިރާއްޖެ ޒިންދާބާދު. ދިވެހިރާއްޖެ ޒިންދާބާދު. ދިވެހިރާއްޖެ ޒިންދާބާދު. ދިވެހިރާއްޖެ ޒިންދާބާދު. Assalamu alaikum. Warmest greetings to the Maldives on its Independence Day. On behalf of the government and the people of Bangladesh, I extend my heartfelt congratulations to the government and the brotherly people of the Maldives on the joyous occasion of your Independence Day. This special day celebrates the courage, unity, and remarkable achievement of the Maldivian nation. The bonds between Bangladesh and the Maldives are rooted in shared history, cultural affinity, and common vision for regional prosperity. As fellow members of SAARC and the Indian Ocean Community, we remain committed to deepening our collaboration in education, human resource development, trade, climate resilience, defense, tourism, people-to-people exchange, and many more. May the Maldives continue to shine as a beacon of peace, progress, and sustainable development. On this proud day, I wish the Maldivian people continued success, happiness, and prosperity. Happy Independence Day. Long live Bangladesh Maldives friendship. ধন্যবাদ, শুক্রিয়া. Thank you. ފަހުރުވެރި މިނިވަން 60. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. މިހާރު ހާސްކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސްކަނޑާލާ. އާއިލާގެ މޭސްތެރިޔަކީ އެމީހަކު ނެތް ދުނިޔެއެއްގާވެސް އާއިލާ ބިކަނުވާނެކަން ކަށަވަރު ކުރުމަށް އެދޭނެ މީހެއް. އާއިލާގެ ކަންކަން ބަލަހައްޓާ، މީހާ ދުނިޔެއާ ވަކިވެދާ ހާލަތުގަ އާއިލާގެ މާލީ ޒަރޫރީތައް ފުއްދުމުގަ ދިމާވާ ގޮންޖެހުމަށް މަދަދުވެރިޔަކަށް ލައިފް އިންޝުއަރެންސް ވެދޭ. މީގެ އިތުރުން، ލައިފް އިންޝުއަރެންސް ހަމަވުމުން ގަނޑުކޮށް ފައިސާ ލިބި، އަދި ބޯނަސްގެ ޒަރީއާއިން އުމުރުން ދުވަސްވާއިރު އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވޭނެކަން ޔަގީންކުރުމަށްޓަކާ، ފައިސާ ރައްކާކުރުމުގެ މަގު ތަނަވަސްވެގެންދޭ. ދަތުގެ ފުރިހަމަ ފަރުވާ. ފަރުވާތަކުގެ ތެރޭގަ ނަރުގަނޑު އެޅުވުން، ލޭޒާގެ ދަތުގެ ފަރުވާ، ދަތުގެ އޮޕަރޭޝަންތައް، ދަތުގެ އެކްސްރޭ، ކުޑަކުދިންގެ ދަތުގެ ފަރުވާ، ދަތް ނެގުމާ ފުޓުނި އެޅުން، ހިރުގަނޑުގެ ބަލިތައް، ކްލިއާ އެލައިނާ ނަރުގަނޑު، ދަތް ސާފުކުރުމާ ޕޮލިޝް ކުރުން، ދަތް އިންދުން، އިމްޕްލާންޓް، ރޫޓް ކެނަލް ފަރުވާ، އަދި މީގެ އިތުރުން ޒޫމް ޓެކްނޮލޮޖީ އަދި ލޭޒާ ބޭނުންކޮށްގެން ދަތް ހުދުކުރުން. އެންމެން އަވަހަށް ފިތާލާށޭ *929#. ސުޕަ ޑީލްތައް ހަބޭސް ވާނެ *929#. ބޯނަސް ޑޭޓާ ބޭނުން ހެއްޔޭ *929#. އެސްއެމްއެސް އާ އެޑްއޮންސް ހެއްޔޭ *929#. އަގުތައް އާޗާ ލުއިވާނެ *929#. އެންމެން އަވަހަށް ފިތާލާށޭ *929#. Icos TV, authorised distributor, L Mobile. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، މިނިވަން ފަސްދޮޅަހުގެ ހާއްސަ ކަވަރޭޖް އަޅުމެން ކުރިއަށް ގެންދާއިރު، އަޅުމެން މިނިވަން ފަސްދޮޅަހާ ގުޅޭގޮތުން ވަރަށް ބައިވަރު ވާހަކަތައް އަޅުގަނޑާ ޒަޔާންއާ ދެމީހުންނަށް ދެއްކިއްޖެ. ތާރީހުގެ ވާހަކަތައް ވެސް ދެއްކިއްޖެ. މިނިވަންކަން ހޯދުމަށްޓަކާ ކުރި މަސައްކަތާ، އެންމެ ފުރަތަމަ ސޮއިކުރެވުނީ ކޮން އަހަރަކު ކަމާ، މި ހުރިހާ ވާހަކަތަކެއް އަޅުމެންނަށް ދެއްކިއްޖެ. އެކަމަސް ނުދެއްކޭ ވާހަކައެއް ވެސް އެބައޮތް ދޯ؟ އަޅުމެން މީގެ 10 އަހަރު ކުރިން މިނިވަން 50 ފާހަގަކުރި. 10 އަހަރެއް ފަހުން އަނެއްކާ އަޅުމެންނާ މި ބައްދަލުކުރީ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މިނިވަން ދުވަސް. އެހެންވީމަ ދުވަސްތައް ވަރަށް އަވަހަށް ވޭތުވަމުން މިދަނީ. މީގެ 10 އަހަރު ކުރިން މިނިވަން 50 ފާހަގަކުރިއިރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފަވާނެ މިނިވަން 50ގެ ލޯގޯ. މިއަހަރު މިނިވަން 60 ފާހަގަކުރާއިރު އަނެއްކާވެސް ވަރަށް ހިތްގައިމު ލޯގޯއެއް ހަމަ ރަސްމީ އެކި އެކި ލިޔެކިޔުންތަކާ އަދި އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި ލޯގޯއަކީ ހަމަ ވަރަށް ހިތްގައިމު ލޯގޯއެކޭ ދަންނަވަން ޖެހޭނެ. އަދި މިގޮތަށް ލޯގޯއެއް ފެންނައިރު އަޅުމެންނަށް އޭގަ ފޮރުވިފަވާ ވާހަކަތަކަކީ ކޮބައިކަން ބުނެދޭން ނޭނގެ. އެހެން ނަމަވެސް ކުލަތަކަށް ވިސްނާލާފަ ކޮންމެވެސް ވަރަކަށް އެބަ ދެނެގަނެވޭ. ފަހަރުގަ ވެދާނެ މީ މިވެނި ކަމަކާ ގުޅުވާފައޭ މި ކުލަ ގައިމުވެސް މި ލޯގޯ ފެނުނީމަ އީނާސްއަށް ގައިމުވެސް ގައުމީ ޝުއޫރު އާލާވެގެންދޭ، ގައުމީ ދިދަ ފެންނަން އެބަހުރި. އެހެންވީމަ ގައުމީ ރޫހު އުފައްދައިދޭ. ކިހިނެއްބާއޭ މި ލޯގޯ ތައްޔާރު ކުރި ފަރާތުން ކޮން ގޮތަކަށް ބާއޭ ވިސްނީ؟ އެހެން ވެސް ހިތަށް އަރާ ފަހަރު އާދޭ ދޯ؟ އަޅުމެންނާއެކު މިވަގުތު ސްޓޫޑިއޯގަ މި އިންނެވީ މިފަހަރު މިނިވަން 60 ލޯގޯ ފަރުމާ ކުރެއްވި ފަރުހާދު އިބްރާހިމް. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އަދި މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އާދެ، އަޅުގަނޑު ފަރާތުން ވެސް މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ކިހިނެއްތޯ ހާލު؟ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. ވަރަށް ރަނގަޅު އިނގޭތޯ. ފަރުހާދު، ވަރަށް ހިތްގައިމު ލޯގޯއެއް މިނިވަން 60ގެ މި ލޯގޯއަކީ. ދެން ސަރުކާރުގެ ރަސްމީ ލިޔެކިޔުންތަކާ އަދި ހަމަ އެހެންމެ ޓީވީ ޝޯތަކާ އެނޫންވެސް އެކި އެކި ގޮތްގޮތުން މިނިވަން 60އާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގަ މި ލޯގޯ އެބަ ބޭނުން ކުރެވޭ. ލޯގޯ ފެންނައިރު އަޅުމެންނަށް ޤައުމީ ކުލަތަކެއް އެބަ ފެނޭ. އެހެންނަމަވެސް ލޯގޯގަ މި ފޮރުވިފަވާ ވާހަކަތަކަކީ ނުވަތަ ލޯގޯ ފަރުމާކުރެއްވުމުގަ ބެއްލެވީ ކޮންކޮން ކަންތައްތަކެއްކަން މީ ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދި މާ ތަފްސީލްކޮށް އެނގިވަޑައި ނުގަންނަވާނެ މައުލޫމާތެއް. ކިހިނެއްތޯ މި ފުރުސަތު ލިބިވަޑައިގަތީ ލޯގޯ ފަރުމާ ކުރައްވަން؟ މި ފުރުސަތު ފުރަތަމަ ލިބިގެން މި ދިޔައީ މި ސަރުކާރުން އެކަމަށް އިއުލާން ކުރެއްވީމަ. ދެން އަޅުގަނޑު ވެސް އެކަމަށް ކުރިމަތިލީ. ލައިގެން ހަމަ މަސައްކަތްކޮށްގެން އިރާދަކުރެއްވިޔާ ހަމަ ރަނގަޅު އެއްޗެއް ނެރެވިއްޖެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ. އާއްމުކޮށް ވެސް ލޯގޯތައް ފަރުމާކޮށް އުޅުއްވަންތޯ؟ އާދެ، އަޅުގަނޑު މި ދާއިރާގަ އުޅޭ މީހަކަށް ވާތީވެ ހަމަ ލޯގޯތައް ވަރަށް ގިނަ ހަދަން އިނގޭތޯ. ދެން އަޅުގަނޑުގެ މައިގަނޑު މަސައްކަތަކީ އަރަބި ލިޔުން ކަމުގަ ވިޔަސް ހަމަ މި ޑިޒައިންއާ ގުޅޭ ވަރަށް ގިނަ މަސައްކަތް ކުރަން. ދެން މީ ހަމަ ގިނަ ލޯގޯތަކެއް އުޅޭނެ އަޅުގަނޑުގެ އިނގޭތޯ. މިފަހަރު ލޯގޯގަ 60 އަޅުމެންނަށް ފެންނަން އެބަ. ދެން މި އިންފިނިޓީ ސައިންއެއް ވެސް ކޮންމެސް ވަރަކަށް އެބަ ފެނޭ. އެހެން މި ހުރިހާ ކަމަކަށް ބަލާއިރު ހަގީގަތުގަ މި ވަރަށް ފުރިހަމަ ލޯގޯއެކޭ ދަންނަވަން ޖެހެނީ. ކޮބައިތޯ މި ލޯގޯ ފަރުމާ ކުރެއްވިއިރު އެންމެ ބޮޑަށް ވިސްނެވި ކަންކަމަކީ؟ މީގަ ދީފައި ގައިޑްލައިނެއް އޮތް އިނގޭތަ؟ މި ގައިޑްލައިންގަ ހިމެނޭ ބައިތައް އަޅުން ފުރަތަމަ ފޮލޯ ބެލި. ބެލުމަށްފަހު ދެން މީގެ މައިގަނޑު އަސާސަކަށް ވާންޖެހޭނީ ދިވެހިރާއްޖެ. އެ ދިވެހިރާއްޖޭގެ އެއްޗެއްކަން އެނގެން ވާނެ. އެހެންމަ އަޅުގަނޑު ހިތަށް އެރީ މައިގަނޑު ބަލާފަ ހުންނާނީ ހަމަ ދިވެހިރާއްޖެ ސިފަވާ ކަހަލަ ކަންތައްތަކެއް މީގެ ހިމަނައިގެން މިނިވަންކަން ބޮޑަށް ދައްކައިދޭ ކަހަލަ ބައެއް ހިމެނޭތޯ. އެގޮތުން މީގަ ދެން އަޅުގަނޑުމެންނަކީ މި ތާރީހުތައް ބަލާލީމަސް އެބަ އެނގޭތާ އަޅުގަނޑުމެންނަކީ މިނިވަންކަން ގެއްލޭ ހާލަތެއް އައިއްސިޔާ ވަރަށް ބޮޑަށް އެކަމަށް ނުކުންނަ ބައެއްކަން ދޮއްތޯ. އެހެންވީމަ އަޅުން ހިތަށް އެރީ މީގެ އެންމެ މުހިއްމު އެކައްޗަކަށް ވާންޖެހޭނީ ގައުމީ ދިދައޭ. އެހެންމަ ގައުމީ ދިދަ އޭގެން ސިފަވާ ކޮންމެސް ކަހަލަ ކުރެހުންތަކެއް ހުންނަން ޖެހޭނެ. އެހެންވީމަ އެގޮތަށް ބަލާފަ މީގަ ހިމަނާފަ އޮންނާނެ މައިގަނޑު ތިން ކަމެއްގެ މައްޗަށް، ތިން އެލެމެންޓެއް އަޅުގަނޑު ހިމަނާފަ އޮންނާނެ. އެކައްޗަކީ އެއްބަޔަކީ ދިވެހި ރާއްޖެ. ރަށްތައް ފެންނަ ކަހަލަ ދިވެހި ރާއްޖެ ސިފަވާ ކަހަލަ ގޮތަކަށް އެއްބައި ހިމެނުން. ދެވަނަ ބައިގަ އުޅޭނީ މީގެ މި ދިދަ. ދެން ތިންވަނަ ބަޔަކަށް އަޅުގަނޑު އޭގެ ހިމަނާފަ އިންނާނީ މި ދިވެހި ރާއްޖޭގެ ދިވެހިންގެ ހިނިތުންވުމާ، ދިވެހިންގެ މި އެކުވެރިކަމާ، އަދި ދިވެހިންގެ މެހްމާންދާރީއާ މި އެއްޗިއްސަށް ބަލާފަ ދިވެހިން އޭގެ ސިފަވާ ބައެއް ހިމަނާފަ. ދެން ބައެއް މި ފަހަރެއްގަ ދިވެހިން މި މީހުން ނުފެނުނަސް މީގެ ސިމްބަލްކޮށް ބޭނުންކުރެވޭ އުސޫލެއް މީ ހަމަ ލައިންސް. އެހެންވީމަ މި ބުނީ މި އެ ބޭނުންކުރާ އުސޫލެއްގެ ތެރެއިން އަޅުގަނޑު އެހެރީ އެ ބައިވެސް ހިމަނާފަ. އިނގޭތޯ؟ ތި ވިދާޅުވި ބައިތައް އަޅުމެންނަށް ލޯގޯއިން ވަރަށް ރީތިކޮށް އެބަ ފެނޭ. މި 60ގެ ހައެއްގެ އެންމެ މަތިން މި ފެންނަނީ ދެންމެ ތި ވިދާޅުވި ގޮތަށް ރާއްޖޭގެ ރަށްތައް. އެހެންވީމަ އޭގެ އެންމެ ފުރަތަމަ އަޅުމެންނަށް އަދި މި ނޫކުލަ ބޭނުން ކުރައްވާފަ ގޮތަށް ބަލާއިރު ވެސް އެބަވޭ މި އެކި މި ގޮތްތަކަށް ބޭނުން ކުރައްވާފަ. ވަރަށް ކުލަ ގަދަކޮށް އެންމެ މަތިން މި ފެންނަނީ. ދެން އައިސް ވިލު ނޫކުލައަށް ބަދަލުވާތަން މި ފެންނަނީ. މި ކިހިނެއްތޯ މި ކަނޑުގެ އެކި މި ބައްލަވާލައްވާ މަތިން ފޮޓޯއެއް ނެގީމަ އިނގޭތަ؟ ނޫނީ ގޮނޑުދޮށުގަ ހުރެފަ އަޅުގަނޑުމެން ފޮޓޯއެއް ނެގީމަ އެ ފެންނަ ކުލަތައް. އެއީ ދިވެހިރާއްޖޭގެ ގޮނޑުދޮށެއްގަ ހުންނައިރު ފެންނާނެ ހަމަ ކުލަތައް ކަމަށް އަޅުގަނޑަށް ހަމަ ފޮޓޯ ނަގައިގެން އިނގޭތޯ އަޅުގަނޑު ހަމަ އެހެރީ ބަލާފަ ހަމަ އެ ކުލަތައް ހުންނާނެ. އެހެންވީމަ ގަދަ ނޫ، މަޑު ނޫ، ދެން ވަރަށް ރީތިކޮށް ދޮއްތޯ އަޅުގަނޑުމެންގެ މި ގުދުރަތީ ރީތިކަން މި އޮންނަނީ ވަރަށް، ވަރަށް ބަލާލަން ހިތްގައިމު އަނެއްކާ ވަރަށް މި ކިޔަން ވަރަށް އާޓިސްޓިކް ގޮތަކަށް އަޅުގަނޑުމެން ކުރަހާލީމަސް އޭގެ މި ފެންނަނީ. އެހެންވީމަ އެ ސިފަތައް އަޅުގަނޑުމެންނަށް ފެންނަ. ދެން މައިގަނޑު ގޮތެއްގަ 60 އިނގޭތޯ؟ 60 ފެނުނީމަ އެއީ މިނިވަންކަމުގެ 60 ކަން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ 60 ކަން އެނގޭ ގޮތަކަށް އަޅުގަނޑު ފަރުމާ ކުރުމުގަ ބޮޑަށް ވިސްނާފަ ހުންނާނެ. ދެން ހުލާސާކޮށް އިނގޭތަ؟ ހުލާސާކޮށް މުޅި ލޯގޯއިން އަޅުގަނޑު ދައްކާދެނީ މި މިނިވަންކަމަށް ދިވެހިންގެ ހިތުގަ އޮންނަ ލޯބި. އެ ސިފަ އޭގެން ފެންނަ. މިހާރު މި ލޯގޯ ފެނުނީމާ މި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދެމެހެއްޓުމަށް އަހަރެމެން މަސައްކަތް ކުރަން ޖެހޭކަން ދައްކާދިނުން އެއީ އެއްކަމެއް އިނގޭތަ؟ އެ ދައްކާދިނުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އިންފިނިޓީއެއްގެ ސިފައިގަ ފެނިގެން އެ ދަނީ. އެހެންނޫންތޯ؟ ދެން މީގެ މި ސިމްބަލް އިންނަ ގޮތުން އިންފިނިޓީ އެބަ ފެނޭ އިނގޭތަ؟ ދެން އޭގެ ވެސް ހަމަ މާނަތަކެއް ހުރުމާ އެއްކޮށް އެ ފެނުނު ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑު އޭނީ އެގޮތަށް ހަމަ ޑިޒައިން ކޮށްފަ. އިންފިނިޓީއެއް ނޫން މައިގަނޑު އަސްލުގަ އަޅުގަނޑުގެ ވިސްނުމަކީ. އެކަމު އިންފިނިޓީ ފެނުނު ކަމުގަ ވިޔަސް އެއީ ހަމަ ރަނގަޅު މާނައެއް ކަމަށް ބަލައިގެންނޭ މީތި އެގޮތަށް ނިންމީ އިނގޭތަ؟ ދެން މި ކަނޑުގެ އެކި އެކި މި ކުލަތަކުގެ ވާހަކަތައް އެހެން މި އަޅުމެންގެ ގޮނޑުދޮށްތަކާ ހަމަޔަށް އަންނައިރު ދެން މި ފެންނަނީ ސާފު ހުދު ދޮންވެލި ގޮނޑުދޮށްތަކެއް. އަޅުމެން ކޮންމެސް ވަރަކަށް އެއާޕޯޓްގެ ވާހަކަ ވެސް ދައްކައިފިން. އެއާޕޯޓްގެ ހަމަ ފަރުމާތަކުގެ ތެރޭގައި ވެސް ހަމަ އެ މަންޒަރު ސިފަވެގެން ދާ ކަހަލަ ގޮތަކަށް ފަރުމާ ކުރެވިފަ މިވަނީ. ވަދެގެން ދާއިރު، ފުރަތަމަ އަޅުމެންނަށް ފުރަން ދާއިރު ދެން ފެންނާނީ އެންމެ ފުރަތަމަ ގަދަ ކުލަތަކުން. އެހެންނަމަވެސް ކައުންޓަރާ ހަމަޔަށް ދާއިރު ހުދު ކުލަ މި ފެންނަނީ. އެހެންވީމަ ހަމަ ރާއްޖޭގެ މި ގޮނޑުދޮށްތަކުން ފެށިގެން ގޮސް، ފުން ކަނޑުތަކާ ހަމަޔަށް މި ހުންނަ ޖަޒީރާ ވަންތަކަން އެހެންނު؟ ފަރުހާދު، މި މަސައްކަތަށް ގާތްގަނޑަކަށް ކިހާ ދުވަހެއް ހޭދަވިތޯ؟ މި މަސައްކަތަކީ ގާތްގަނޑަކަށް ހަފްތާއެއްހާ ދުވަސް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އެ ރިސާޗިންގ ބަޔަކަށް މި ދިރާސާކޮށް ކުޑަކޮށް ބަލާލުމާ، ތާރީހީ ކަންތައް ބަލާލުމާ، މި ހުރިހާ ކަމެއް ކޮށް ގާތްގަނޑަކަށް ހަފްތާއެއްގެ މަސައްކަތް އިނގޭތޯ. ދެން ޅެންވެރިޔާ ބަނޑުގަ ޅެމުގެ މާނަ އޮންނަހެން، ކުރެހުންތެރިޔާގެ ބަނޑުގަ ލޯގޯގެ މާނަ ވެސް އަނެއް ހަގީގަތުގަ މި އޮންނަނީ އެހެންނު؟ ކިހިނެއްތޯ މި ލޯގޯ ފަރުމާ ކުރުމަށް ފަހު މި އެހެން އެއްވެސް ބޭފުޅެއްގެ ހިޔާލު ހޯއްދެވިންތޯ މިކަމުގަ އެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ބައްލަވާލުމަށް؟ މި ލޯގޯ މި ތައްޔާރު ކުރުމަށްފަހު އަޅުގަނޑު މާގިނަ މީހުންނަކަށް ނުދައްކަން އިނގޭތޯ. އެހެންނަމަވެސް މީގެ މި ލޯގޯގަ ދައްކުވައިދިނީ ކޮން ކަމެއްތޯ އަޅުގަނޑުގެ ވިސްނުން ހުރި ގޮތާ ދެން އާންމު ދެކިފާނެ ގޮތަކާ ބެހޭ ގޮތުން ކުޑަކޮށް ދެތިން ރައްޓެހިންނާ ވާހަކަ ދައްކާލީ. މި ރަނގަޅު ހެއްޔޭ މި އަޅުގަނޑުގެ މި ވިސްނުން. ދެން އެބޭފުޅުން ވަރަށް ކަމުދިޔަ. ބޭފުޅުން ހަމަ ވިދާޅުވީ ވަރަށް ރަނގަޅޭ ތިމަންނަމެން ތީގަ އަނެއްހެން މައްސަލައެއް ނެތްކަމަށް. އެހެންވީމަ އެއީ ހަމައެކަނި ޚިޔާލު ހޯދުމަށް އަޅުގަނޑުމެން ދެން އޭގަ ކުލަތައް ނެގުމާ ދެން ކުލަތައް ނެގުމުގަ ބައެއް ބޭފުޅުންގެ ޚިޔާލު އަޅުގަނޑު ހޯދި. ކުލަތައް ނެގުމުގަ މައިގަނޑު އަޅުގަނޑު މި ބުނާ ފޮޓޯއަށް ބަލައިގެން އެ ފޮޓޯގެ އެ ހުންނަ ކުލަތައް ހަމަ ތަރުތީބު ކޮށްލާފަ އެ ލީމަ ވަރަށް ފުރިހަމަ ކަމަށް އަޅުގަނޑަށް ފެނުނީމަ އެ ކުލަތައް އަސްލުގަ އެހެރީ ހިމަނާ. ކުރިން އަޅުގަނޑު މި ފެއްސާ ރަތާ ހުދު އަސްލު ފުރަތަމަ ބޭނުން ކުރީ. އެކަމު ކޮށްފަ އޭގެ ނޫކުލައިން އޭގެ އައިމަ އެ އަންނަ ފުރިހަމަކަން ފެނުނީމަ އަޅުގަނޑު ހަމަ އެ ބައި އިތުރު ކޮށްލާފަ އިންނާނެ އިނގޭތޯ. ދެން މީގެ އިތުރަށްވެސް ހަމަ ފަރުހާދަކީ ވަރަށް ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް ކުރައްވާފައިވާ ބޭފުޅެއް. އެގޮތުން ހަމަ އެކި އެކި މިސްކިތްތަކުގަވެސް އެބަހުރި ފަރުހާދުގެ ފަރުމާތައް. ދެން މީގެ ތެރެއިން ހަމަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ އެއް ފަރުމާއަކީ ހާލިފު އުލިގަމުގަ ހުންނަ ހުކުރު މިސްކިތުގެ މުންނާރާ ވައްތަރުކޮށް ހަދާފަވާ މުންނާރު. ދެން އެ މުންނާރުގެ މަސައްކަތާ ބެހޭގޮތުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ވާހަކަ ދައްކާލަން ރަނގަޅު ފުރުސަތެއް ހެން މި ފުރުސަތަކީ ވެސް. އެއީ އަޅުގަނޑުމެން މިނިވަން ދުވަސް ފާހަގަކުރަމުން ދާއިރު އަޅުގަނޑުމެންގެ ފަންނުވެރިކަމުގެ ތެރޭގަ ހަމަ ހިމެނޭ ވަރަށް މުހިއްމު މަސައްކަތެއް ހުކުރު މިސްކިތާ އަދި ހުކުރު މިސްކިތުން އެ ފެންނަ ފަރުމާތައް. އެފަދަ ނަކަލެއް ތައްޔާރު ކުރެއްވުމަކީ ހަމަގައިމުވެސް އެއީ ފަސޭހަފުޅު މަސައްކަތަކަށް ނުވާނެ. ކިހިނެއްތޯ އެ މަސައްކަތް ކުރިއަށްދިޔައީ؟ މި އަސްލު ގައުމެއްގަ ވަރަށް މުހިއްމު ތަރިކަތަކެއް ހުރޭ ދޮއްތޯ؟ ދެން އަޅުގަނޑު ދަންނަވާނީ އަސްލުގަ މި އެ ހެއްދެވި ބޭފުޅުން އެ ވަރަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޭނުންތެރި މުހިއްމު ކަމެއް. އެއީ އެކަހަލަ އާސާރީ ތަކެތި އަޅުގަނޑުމެންނަށް ގިނަ ބަޔަކަށް ފެންނަ ގޮތަށް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމުގެ ހުނަރުތައް އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑާ ހަމަޔަށް އޭތި ހަގީގަތުގަ މި އައީ އެ ހުނަރު އަޅުގަނޑުމެން މި ދަސްކުރަން ބޭނުން ވާކަން މި އެންމެންނަށްވެސް އެނގޭ ފަދަ ގޮތަކަށް. އެހެން މިދެންނެވީ އެ ފަރުމާގަ އަޅުގަނޑުމެން މި އަޅުގަނޑަށް ހަވާލު ކުރެވުނު މަސައްކަތަކީ އެ މިސްކިތާ އެއްކަހަލަ ގޮތަކަށް ހަމަ އެއް ގޮތަކަށް އެބަ ހިމެނުން. އެހެންވީމަ އަޅުގަނޑަށް މި ޖެހުނު މަސައްކަތަކީ ހަމަ އެއިން ގޮތަށޭ އެއްޗިތައް ހުންނަން ވާނީ. އެހެންވީމަ އެ ގޮތަށް އެ ގެނައުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އިނގޭތޯ؟ އެހެންމަ އަނެއް އެހާ ބުރަ ނަކަލް ކުރުމަކީ ގައިމުވެސް ފަސޭހަ މަސައްކަތަކަށް ނުވާނެ. ކިހާ މުއްދަތެއް އެ މަސައްކަތަށް ހޭދަވިތޯ؟ އެއީ ގާތްގަނޑަކަށް އަޅުގަނޑު މި މަހެއްހާ ދުވަސް ގާތްގަނޑަކަށް އެހެން ހޭދަވި. މި އޭގަ އެހެރަ ލިޔުންތަކަކީ އަޅުގަނޑުމެންގެ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އަރަބި ލިޔުމުގެ އެއް ވައްތަރެއް އިނގޭތޯ އެ. އެހެންވީމަ އެ ވައްތަރުގެ ލިޔުންތައް އަޅުގަނޑުމެން މިސްކިތްތަކުގަ ގިނައިން ބޭނުންކުރުމަކީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އެ އަސަރުތައް އަޅުގަނޑުމެންގެ މިސްކިތްތަކުގަވެސް އަމިއްލަ ވަންތަކަން ހުރުން ދައްކުވައިދޭ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިހާރުވެސް އެބަ އޭގެ މަސައްކަތްތަކެއް ވެސް އެބަ ކުރަން އެ އަކުރުތައް އަޅުގަނޑުމެން ބޭނުން ކުރެވޭނެ ގޮތަކީ ކޮބައިތޯ ބަލަން އިނގޭތޯ. ދެން އެކަމަކު އަޅުގަނޑުމެން މި ތައްޔާރުކުރާ މިސްކިތްތަކުގަ އާންމު ގޮތެއްގަ އެ ކްލައިންޓުން ބޭނުން، މި ބުނީ އެ ބޭފުޅުން ބޭނުންވާ ކަހަލަ ފޮންޓުތަކަކުން އަޅުގަނޑުމެން މި ލިޔަނީ. އެހެން އެކަމު އެ ފޮންޓުތައް ބޭނުން ކުރުމަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުމެން މުހިއްމު ކަމެކޭ، އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެކޭ، އަޅުގަނޑުމެން ބޭނުންތެރި ކަމެކޭ އިނގޭތޯ. ދެން މިނިވަން 60ގެ ލޯގޯގެ ވާހަކަ ދައްކާއިރު، އަދި މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ފަހަރުގަ ބައެއް ބޭފުޅުންނަށް އާ މައުލޫމާތަކަށް ވުން އެކަށީގެންވޭ. މި ލޯގޯ އަޅުގަނޑުމެންނަށް މިހެން ފެންނައިރު 60 ގޮތުގަ މި ފެންނަނީ. އެހެން ނަމަވެސް އަނެއް ކޮޅަށް ޖަހާލީމަ ހިތެއްގެ ގޮތުގަ ސިފަވެގެން މިދަނީ. އެހެން ނޫންތޯ؟ ކިހިނެއްތޯ އެކަމަށް ކޮންކަހަލަ ވިސްނުންފުޅެއްތޯ؟ އެ އަޅުގަނޑު މި ލޯގޯ ހަދަމުން ދިޔައިރުގަ އަޅުގަނޑު އެކި ކަހަލަ ވީޑިއޯތަކާ، އެ ފޮޓޯތަކާ އެއްޗެހި އެބަ ބަލަން. އަޅުގަނޑު އެންމެ ބޮޑަށް އަޅައިގަންނަނީ ގައުމީ ސަލާން ކިޔާއިރު އިނގޭތޯ؟ ކޮންމެ ބޭފުޅަކު ވެސް އެކަ ގައުމަށްޓަކާ އޮންނަ ލޯބި ދައްކައިދިނުމަށްޓަކާ ހަމަ މިހެން އެއްފަޅީގަ މިހެން އަތްޖައްސާލައްވާ ދޮއްތޯ؟ މި ހިތާ ދިމާލުގަ އެ ވިންދު ދައްކައިދިނުމަށްޓަކާ. އެހެންވީމަ، ގައުމީ ދިދައެއް، އެ ގައުމެއްގެ ގައުމީ ދިދަ ފެނުނީމަ، ކޮންމެ ބޭފުޅެއްގެ ހިތުގަވެސް ހަމަ ގައުމީ ވިންދު ޖަހާނެ އިނގޭތޯ. އެހެންވީމަ، އެ ގެންނާނީ އެކަންތައް އަޅުގަނޑުމެން ދައްކައިދޭނީ ކިހިނެއްތޯ އަޅުގަނޑު ވިސްނާފަ އަޅުގަނޑު ހިތަށް އެރީ 60 ގެނައުމުގަ މި ސިފަ ކޮންމެސް ގޮތަކަށް މީގެ ތެރޭގަ ފޮރުވިފަ ނަމަވެސް ހިމަނާލަން ވަރަށް މުހިއްމު އެއްޗެކޭ މީ. އެއީ އެ ފެނުނީމަ، އެ އަސަރު ކިޔާދިނީމަ މިއޭ މީގެ ބޭނުމަކީ، އެ ވިސްނުން ގެނައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެހެންވީމަ އަސްލު އަޅުގަނޑު އެ ވާގޮތަކީ ގައުމީ ދިދައެއް، އެ ގައުމެއްގެ ދިދަ ވިހުރޭތަން ފެނިއްޖެއްޔާ އޭގެ މާނަޔަކީ އެ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް ކޮންމެ ބޭފުޅަކުވެސް އިނގޭތޯ. ތިމަންނަގެ ގައުމެއް، އަހަރެންގެ ގައުމެއް. އެހެންމަ މި ގައުމު އެބަ އޮތޭ. މިނިވަންކަން އެބަ އޮތޭ. ދެމި އެބަ އޮތޭ. ދޮއްތޯ؟ އެ އިހްސާސް، އެ މި ކިކޭތޯ ދަންނަވާނީ، އެ ޖޯޝު، އެ ޝުޢޫރު، އެ މީގެ ހިތުގަ އެބަ ހުރޭ އިނގޭތޯ. އެހެންވީމަ މި އެ ބައިތައް ހިމަނާފަ އަޅުގަނޑު ހުންނާނީ އިނގޭތޯ. ފަރްހާދު، މިހާރު މި މަސައްކަތުގެ ސަބަބުންނާ ވެސް އެކު ފަރްހާދުގެ ނަން ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚުގަ ލިޔެވިގެން މި ދިޔައީ. ދެން ދިޔައިރުގަ މި މަސައްކަތް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކޮންކޮން މަސައްކަތެއްތޯ މި ކުރަނީ؟ މި ކުރެހުމުގެ ދާއިރާއަކީ، ފަންނުވެރިކަމުގެ ދާއިރާއަކީ އަސްލުގަ އެ ގައުމެއްގެ ދިރުމާ، އެ ގައުމެއްގެ މީހުންގެ ވިސްނުން ހުރިގޮތް ވަރަށް ބޮޑަށް ދައްކުވައިދޭ ބައެއް އިނގޭތޯ. އެ ގައުމެއްގެ މި މީހުންގެ އާންމު ދިރިއުޅުން އޭގެން ދައްކުވައިދޭ. އެމީހުންގެ ވިސްނުން އެބަ އެނގޭ. އެހެންވީމަ، ހުނަރުވެރިކަން އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމަކީ ކޮންމެ ބައެއްގެ ކިބައިގަވެސް ހުންނަންޖެހޭ، ކޮންމެ ސަރުކާރެއްގެ ކިބައިގަވެސް ހުންނަން ޖެހޭނެ ވަރަށް މުހިއްމު ސިފައެއް. ފަންނުވެރިން ދިރުވާ އާލާކުރުން، ފަންނުވެރިންނަށް އެ ފުރުސަތުތައް ދިނުން. ހަގީގަތުގަ މި ބާވަތުގެ މި މުނާސަބަތުތަކާ ގުޅިގެން މިކަހަލަ ފުރުސަތުތައް ހުޅުވާ ދިނީމަ މި ވާގޮތަކީ ފަންނުވެރިންގެ ބޭނުންތެރިކަން އަސްލުގަ މި ބޭނުން، އެމީހުންގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފުމުގެ ފުރުސަތު ލިބިގެން ދަނީ. އެމީހުން ކުރިއަށް ދިޔުމުގެ ފުރުސަތު ލިބިގެން ދަނީ. އެހެންވީމަ، މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް، މި ފުޅަނދު ބުރު މި ކަހަލަ މުނާސަބަތުތަކާ ގުޅިގެން ބާއްވާ ބޭއްވުން އެއީ ހުނަރުވެރިކަން ދައްކުވާދޭ ކަމެއް. އާއްމު ދިރިއުޅުމާ އެމީހުންގެ ވިސްނުން ދައްކުވާދޭ ކަމެއް. ފަންނުވެރިންނަށް އެ ފުރުސަތުތަކެއް ހުޅުވިގެން ދާ ކަމެއް. އެހެން އަޅުން ދަންނަވާނީ މި ބާވަތުގެ ފަންނީ މަސައްކަތްތައް ކޮންމެ މުނާސަބަތަކާ ގުޅިގެން ވެސް ކުރުން މުހިއްމު ކަމެކޭ. އެހެންވީމަ، ހުނަރުވެރިންގެ ހުނަރު ބޭނުންކުރުން އެއީ ގައުމީ ދުވަސްތަކުގަ، މިނިވަން ދުވަސްތަކުގަ، ގައުމީ މި ބާވަތުގެ މުނާސަބަތުތަކުގަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ފަރުހާދު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެންގެ މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން މި މިނިވަން ފަސްދޮޅަހުގެ ލޯގޯއާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާކުރައްވަން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު މިނިވަން ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް މި ފުރުސަތު ލިބިގެން ދިޔައީތީ. ހާއްސަކޮށް މިކަހަލަ ލައިވެއްގަ މި ލޯގޯއާ ބެހޭ ގޮތުން މައުލޫމާތު ދޭން ފުރުސަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގިރޭސިން އައްޑުއަތޮޅަށް ފޭބުމާ ގުޅިގެން އަދި އޭގެ ފަހުން ކުޑަދުވަސްކޮޅެއްގެ ތެރޭގަ ތަފާތު މައްސަލަތަކެއް ނުކުތް. ދެން އެ މައްސަލަތަކާ ބެހޭ ގޮތުން ދިވެހި ސަރުކާރާ އިނގިރޭސި ސަރުކާރާ ދޭތެރޭގަ އެކި ގޮތްގޮތުގެ މަތިން މަޝްވަރާ ކުރެވެމުން ދިޔަ. ވަޑައިގަންނަވާނެ ފަދައިން ބައެއް ފަހަރަށް މައްސަލަ ވަރަށް ހޫނުވެގެން ވެސް ދިޔަ. އެހެން ނަމަވެސް، 1963އަށް ފަހުގަ މައްސަލަ މައިތިރިވެ، އަދި ރާއްޖެއަށް މިނިވަންކަން ދިނުމުގެ ވާހަކަ ދެކެވެން ފެށުނު. ދެން އެ ވާހަކަތައް ކުރިއަށް ދަމުން ގޮސް، 64ގެ ކުރީކޮޅުގަ ބުނަދާންވާ ގޮތުގަ ހަގީގަތުގަ އަޅުގަނޑުމެން މި އެންމެ ފަހުން މިނިވަންކަމުގެ އެއްބަސްވުމުގެ މި ސަރުކާރުން ސޮއިކުރެއްވި އެގްރިމަންޓާ ބެހޭ ވާހަކަތައް ދެކެވެން ފެށީ. ދެން އެ ވާހަކަތަކުގެ އެންމެ ބޮޑު ބައި ހިނގަމުން ދިޔައީ ކޮޅުނބުގަ. ކޮޅުނބުގަ ހުންނަވާ އިނގިރޭސި ހައި ކޮމިޝަނަރާ އަދި އޮފީހުގެ ބޭފުޅުންނާ، ދެން އޭރު ރާއްޖޭގެ ސަފީރު އޮފީހުގެ ބޭފުޅުންނާ. ދެން އެ ވާހަކަތައް ވަރަށް ދިގުކޮށް، ވަރަށް ދިގުލާ ގޮތަކަށް ދެމިގެން ދިޔަ. ކޮންމެ ފަހަރަކުވެސް އެ އެގްރިމަންޓުގެ ޑްރާފްޓް ހުށަހެޅިގެން އެކި މައްސަލަތަކާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވެމުން ދިޔަދިޔަހެން އަޅުގަނޑުމެން ކޮޅުނބުން މި މާލޭގަ ސަރުކާރުގަ ދަންނަވަން ޖެހުނު، ދަންނަވަމުން ގެންދިޔައީ ވާހަކަތައް ކުރިއަށްދާ ގޮތް. އެގޮތުން ކޮންމެ މާއްދާއަކާ ބެހޭ ގޮތުން ވެސް އެ ދުވަހެއްގަ ދެކެވޭ ވާހަކަތައް ޚާރިޖިއްޔާ އަދި ވަޒީރުލްއަޢުޡަމް އޮފީހަށް ދަންނަވާ މިކޮޅުން ލިބޭ އިރުޝާދެއްގެ މަތިން މައްސަލަތައް ކުރިއަށް ގެންދިޔައީ. ދެން 64 ވަނަ އަހަރުގެ ތެރޭގަ އެ މަޝްވަރާތަކުގެ ބައެއް ދިޔަ ލަންޑަންގަ ވެސް. އެއްދުވަސްވަރު އޮތް ކޮލަމްބޯ ޕްލޭނުގެ ޖަލްސާ ހިނގަމުން ދިޔައިރު ވެސް ލަންޑަންގަ ވެސް ހިސާބަކަށް އެ މައްސަލަ ކުރިއަށް ގެންދެވުނު. އެހެން އައިސް 1965ގެ ކުރީކޮޅުގަ ދެން އެ އެގްރިމަންޓުގެ އެންމެ ފަހު ޑްރާފްޓާ ހަމަޔަށް އާދެވިއްޖެ. ޑްރާފްޓާ ހަމަޔަށް އާދެވިގެން ވެސް ކުރިން ވެސް މި ދެންނެވިހެން މާއްދާއަކުން މާއްދާއަކުން ކަހަލަ ގޮތަކަށް ވާހަކަ ދައްކަމުން އެފަރާތުން ހުށަހެޅޭ އިސްލާހުތައް ނޫނީވިއްޔާ ނަގާ މައްސަލަތަކުގެ ވާހަކަ މާލޭގަ ދަންނަވަމުން މިކޮޅުން ޚާރިޖިއްޔާ، ނޫނީ މަޙްކަމަތުލް ޚާރިޖިއްޔާ، ދެން ވަޒީރުލްއަޢުޡަމްގެ އޮފީސް، ދެން އަންގަވާ ގޮތެއްގެ މަތިން މައްސަލަތައް އަޅުގަނޑުމެން ސަފީރު އޮފީހުން ކުރިއަށް ގެންދިޔައީ. އެހެން އައިސް 1965ގެ ޖުލައިއާ ހަމަޔަށް އައިއިރުގަ ދެން އޮތީ އެ އެގްރިމަންޓުގެ ހުރިހާ މާއްދާއަކާ ބެހޭ ގޮތުން ދެފަރާތުން އެއްބަސްވުމަކަށް އާދެވިފަ. ދެން އެ ދުވަސްކޮޅު ރާއްޖޭގެ އޭރުގެ ވަޒީރުލްއަޢުޡަމް ވެސް ހުންނެވި މި ކޮޅުނބުގަ. މާއެކީގަ އެގްރިމަންޓް ސޮއިކުރާ ހިސާބަށް އައިއިރުގަ ދެން ދެ ސަރުކާރުގެ ދެމެދު ވާހަކަ ދެކެވިގެން ހަމަޖެއްސެވި ގޮތެއްގެ މަތިން އެ އެގްރިމަންޓު ވެސް ސޮއިކުރެއްވި. މިހާރު ހުރިހާ ފަރާތަކަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ސްރީލަންކާގަ ހުންނަ އިނގިރޭސި ހައި ކޮމިޝަނަރުގެ ރަސްމީ ގޭގަ. އެއީ އެގްރިމަންޓާ ހަމަޔަށް އައި ގޮތަކީ. ފަޚުރުވެރި މިނިވަން 60. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. އާއިލާގެ މޭސްތިރިޔަކީ އެމީހަކު ނެތް ދުނިޔެއެއްގާވެސް އާއިލާ ބިކަނުވާނެކަން ކަށަވަރު ކުރުމަށް އެދޭނެ މީހެއް. އާއިލާގެ ކަންކަން ބަލަހައްޓާ މީހާ ދުނިޔެއާ ވަކިވެދާ ހާލަތުގަ އާއިލާގެ މާލީ ޒަރޫރީތައް ފުއްދުމުގަ ދިމާވާ ގޮންޖެހުމަށް މަދަދުވެރިޔަކަށް ލައިފް އިންޝުއަރެންސް ވެދޭ. މީގެ އިތުރުން ލައިފް އިންޝުއަރެންސް ހަމަވުމުން ގަނޑުކޮށް ފައިސާ ލިބި، އަދި ބޯނަސްގެ ޒަރީއާއިން އުމުރުން ދުވަސްވާއިރު އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވޭނެކަން ޔަގީންކުރުމަށްޓަކާ ފައިސާ ރައްކާކުރުމުގެ މަގު ތަނަވަސް. އުރީދޫގެ 20 ވަނަ އަހަރު ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫގެ ހުރިހާ ކަސްޓަމަރުންނަށް 250 ރުފިޔާ ހޭދަކުރައްވައިގެން ފަސޭހަ ކަމާއެކު ބައިވެރިވެލެއްވޭނެ. ޕޯސްޓްޕެއިޑް ބިލް، ސުޕަނެޓް ބިލް ދައްކަވައިގެން ރާސްޓަސްއެއް ނުވަތަ އެޑޯނެއް ނަންގަވާ. މި ޕްރޮމޯޝަންގެ އެންމެ ބޮޑު އިނާމަކީ ދެ މީހަކަށް ޙައްޖު ދަތުރެއް. ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫއާއެކު 20 އަހަރު. Life's good. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. މިނިވަން 60ގެ ޚާއްޞަ ލައިވް ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ. މިހާރު އަޅުންމެންގެ މި ކަވަރޭޖް ތެރޭގަ އަޅުންމެންގެ ދިވެހި ފަންނުވެރިންގެ ކިބައިގަ ހުރި ފަންނުތައް ދިރުވާ އާލާކޮށް، ގައުމީ ރޫހު އާލާ ކުރެވޭނީ މިފަދަ ދުވަސްތަކުގަ ކަން އަޅުންމެންނަށް ދެންމެ ހިނގާދިޔަ އިންޓަވިއުގަ ވެސް ފާހަގަކޮށް ކުރެވިގެން ދިޔަ. އެއީ ވަރަށްވެސް ބޮޑު ތެދެއް. އަޅުންމެންގެ ފަންނުވެރިން ކިބައިގަ ހުރި މިފަދަ ހުނަރުތައް ދިރުވާ އާލާ ކުރުމަށްޓަކާ، ގައުމީ ރޫހު އާލާ ކުރުމަށްޓަކާ މިފަދަ ދުވަސްތަކަށްވުރެ މުނާސަބު ދުވަސްތަކެއް ހަމަ ނުވާނެ. އެހެންނޫން ޒަޔާން؟ ލައިވް ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މިނިވަން ދުވަހާ ގުޅުންހުރި މައުލޫމާތާ އަދި އޭގެ އިތުރަށް މިފަހަރު މިނިވަން 60ގެ ހަރަކާތްތަކުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތު އެބަ ގެނެސްދެން. އެގޮތުން މިވަގުތު ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. އަޅުގަނޑާ އެންމެ ގާތުން މިކޮޅުގަ މި އިންނެވީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން އައްބާސް މުޙައްމަދު. ދެން ތާރީޚު ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމުގަވާ އަލްއުސްތާޛް އިޔާޒް ޖާދުﷲ ނަސީމް ވެސް މިގަޑީގަ އެބަ ބައްދަލު ކުރައްވާ ބެލުންތެރިންނަށް. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އަދި މިނިވަން ދުވަހުގެ ތަހްނިޔާ އަރިސްކުރަން. ކިހިނެއްތޯ ހާލު؟ މިނިވަން ދުވަހުގެ ތާރީހަށް އަޅުމެން ދޭތެރެ ދޭތެރެއިން ކޮންމެސް ވަރަކަށް އެބަ އަލި އަޅުވާލަން. ދެން މިނިވަންކަން ގެއްލުނޭ ސީދާ ދެންނެވީމަ އަޅުންނަށް ހީވަނީ މީގަ ކޮންމެސް ވަރަކަށް އޮޅުން އަރާ ވަޑައިގެންފާނެހެން. އެއީ އޭރު އަޅުމެންގެ ގައުމާ އަވަށްޓެރި ގައުމުތަކުގެ ހާލަތާ ވަރަށް ބޮޑަށް ތަފާތު. އަޅުމެންގެ ރާއްޖެ ދިޔައީ މި އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށަށް. އެހެންވީމަ، މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ރާއްޖެ އޮތް ހާލަތާ އެހެން ގައުމުތަކާ ވެސް ކޮންމެސް ވަރަކަށް އެބަ ތަފާތުވޭ. ދެން އޭރު 1887 ވަނަ އަހަރު މުއާހަދާއެއްގަ ސޮއިކުރެވުނު ހިސާބުން ހަގީގަތުގަ ޚާރިޖީ ކަންކަމުގަ އަޅުމެންނަށް ބަސްބުނުމުގެ ފުރުސަތު ގެއްލިގެން މިދިޔައީ. ކޮންމެސް ވަރަކަށް މިހާ ހިސާބުން އަޅުމެން ފަށަމާ ދެއްތޯ؟ ކިހިނެއްތޯ އޭރު މި ކަންކަން މެދުވެރިވާން ދިމާވި ސަބަބުތަކަކީ ކޮބައިތޯ؟ އާދެ، މިހާރު މި އެންމެ ފުރަތަމަ، މި 1887ކާ ހަމަޔަށް އައީ ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. މި އެންމެ ފުރަތަމަ 1757ކަށް އަޅުގަނޑު ޖެހިލާނަން. 1757ގަ އޭރުގަ އިނގިރޭސީން ވަރަށް ބޮޑަށް އަވަށްޓެރި މި ހިންދުސްތާނުގެ ނުވަތަ ސަބް ކޮންޓިނެންޓުގަ މި އެމީހުންގެ ބާރު ދިޔައީ ގަދަ ކުރަމުން. ދެން 1757ކާ ހިސާބުން ކޮންމެސް ވަރަކަށް އިނގިރޭސިންނާ ދެން އޭރުގަ އަޅުގަނޑުމެން މިހާރު މިދެކޭ އިންޑިއާއެއް ނޫން އޮތީ، އެހެންނޫންތޯ؟ އެ ސަރަހައްދުގަ ބައިވަރު ދައުލަތްތައް، ވަކި ދައުލަތްތައް އޮތް، ވަކި ރަސްކަން އޮތް. ދެން އޭގެ ތެރެއިން އެންމެ ބޮޑު ރަސްކަމަކަށް އޮތީ މުޣަލް އެމްޕަޔަރ. އޭގެ އިތުރުން ވެސް ހަމަ ކުދި ކުދި ރަސްކަން އޮތް. މިސާލަކަށް ޖާންސީގެ ރަސްކަން، ޖާންސީގެ ރާނީއާ އިނގިރޭސިންނާ ކުރެވުނު ހަނގުރާމަ މި އެވެސް ހަމަ ފާހަގަކޮށްލެވޭ ހަނގުރާމައެއް. ދެން 1757ކުން ފެށިގެން އިނގިރޭސިން އެގޮތަށް އެ ވަކިވަކި ދައުލަތްތައް މި އެމީހުންގެ ދަށަށް ގެންދަމުން ގޮސް، 1857ކާ ހަމަޔަށް އައިރު، އެއީ 100 އަހަރު ތެރޭގަ، 1857ކާ ހަމަޔަށް އައިރު ހަމަ މުޣަލް އެމްޕަޔާ ވެސް އޮތީ ހަމަ އިނގިރޭސިންގެ ބާރުގެ ދަށުގަ. ދެން އަޅުގަނޑުމެންނަށް އެނގޭ އެންމެ ފަހުން ހުންނެވި މި ރަސްގެފާނު، މި ޒަފަރު ޝާހް، މި ބަރުމާއަށް ގެންގޮސް ބަރުމާގަ މި ހުންނަވަނިކޮށް އަވަހާރަވި. ދެން މި އޭރު 1857ކާ މި 1887ކާ ދޭތެރޭ އަޅުގަނޑުމެން ބަލާލާއިރުގަ އެވީ 30 އަހަރު ތެރޭގަ. 30 އަހަރުގެ ތެރޭގަ މި އިނގިރޭސިން ދިޔައީ ހަމަ މުޅި މި ސަރަހައްދަށް އެމީހުންގެ ބާރު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މި ފޯރުވުމަށް މަސައްކަތް ކުރަމުން. ދެން އެގޮތުން މި 1857ގެ އިނގިރޭސިންގެ ދަށަށް މުޅި އިންޑިއާ ދިއުމާ ގުޅިގެން، އިންޑިއާގެ ހަމަ ރައްޔިތުން މިވަނީ އެއްކަލަ އިސްތިއުމާރުގެ ދަށުގަ އިންޑިއާ މިއޮތީ. އޮތީމަ އިންޑިއާގެ ރައްޔިތުން މިވަނީ އިނގިރޭސި ރައްޔިތުންނަށް. އެހެންވީމަ، މި އިންޑިއާގެ ރައްޔިތުންގެ ތެރޭގަ ނުވަތަ އިނގިރޭސި ރައްޔިތުންގެ އޭރުގަ އިނގިރޭސި ރައްޔިތުންގެ ގޮތުގަ ތިބި ވޯރާ ވިޔަފާރިވެރިން ރާއްޖޭގަ ތިބި. އެހެންމަ ވޯރާ ވިޔަފާރިވެރިން ރާއްޖެއަށް އައި ދެން އެ ހާދިސާއަށް އަޅުގަނޑުމެން ތަފްސީލުކޮށް ދާން ވެއްޖިއްޔާ، އެހާވަރަކަށް ވަގުތެއް ނުލިބޭނެ ކަންނޭނގެ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ. މި އެ ވޯރާ ވިޔަފާރިވެރިންނަށް ރާއްޖެއަށް އާދެވުނީ ކީއްވެގެންތޯ އެ ސަބަބުތަކަކަށް އަޅުގަނޑުމެން މިވަގުތު ބަލާލާކަށް ނެތިން. އެހެންނަމަވެސް ވޯރާ ވިޔަފާރިވެރިންނަށް ކޮންމެސް ވަރަކަށް ރޭވިގެން ހިނގަމުން ދިޔަ ހަރަކާތްތަކެއްގެ ތެރެއިން ވޯރާ ވިޔަފާރިވެރިންގެ ބައެއް މި މުދަލަށް ގެއްލުންދީ، އެމީހުންގެ ފިހާރަތަކުގަ މި ހުޅުޖަހާ މިކަހަލަ ކަންތައްތަކަކާ ގުޅިގެން ހަގީގަތުގަ އޭގެ ބަހަނާއެއްގަ އެ އިނގިރޭސި ރައްޔިތުންނަށް ހިމާޔަތް ދިނުމުގެ ތެރެއިން އަސްލު އަޅުގަނޑުމެންނަށް ހިމާޔަތް ދިނުމުގެ މި އެގްރިމެންޓަކާ ހަމަޔަށް މި ވާސިލްވީ. ދެން 1887ގަ އެ އެގްރިމެންޓުގަ ސޮއި ކުރުމާ ގުޅޭ ގޮތުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރުގަ ހުންނެވި މި އެންމެ އިލްމުވެރި އަދި އެންމެ ތަންދޮރު ފިލާ، މި ދުނިޔޭގެ ކަންކަން ވެސް ދެނެވަޑައިގަންނަވާ ބޭފުޅަކަށް ހުންނެވި މި އޭރުގެ އުއްތަމަ ފަނޑިޔާރު ނާއިބް ތުއްތު. އެހެން ނާއިބް ތުއްތު އެކަމާ ދެކޮޅު ހެއްދެވި. އެހެންތޯ؟ ނާއިބް ތުއްތު ހަމަ އެ އެގްރިމެންޓުގަ ސޮއި ކުރުމާ ވެސް ދެކޮޅު ހެއްދެވި. އަދި ރަދުންނަށް ވެސް ވިދާޅުވި މި ތިޔަ ކަހަލަ އެގްރިމެންޓެއްގަ ސޮއި ކުރުމަށްވުރެ އެމީހުންނާ ހަނގުރާމަކޮށް ޝަހީދުވުން ވެސް މާ ރަނގަޅޭ. ދެން އަދި ހަމަ އެހެންމެ އެ އެގްރިމެންޓުގަ ސޮއި ކުރެވޭ ދަރުބާރުގަ އެ މަގާމުގަ ހުންނަވައިގެން އެ ދަރުބާރުގަ ނީންނަވާނެ ކަމަށް ވިދާޅުވެފަ އިސްތިއުފާ ދެއްވާފަ ނުކުމެވަޑައިގަތީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ހިމާޔަތޭ ކިޔަސް އެ އެގްރިމެންޓުގެ ސަބަބުން ދެން ނުކުންނާނެ ނަތީޖާ ވަރަށް ރަނގަޅަށް ނާއިބް ތުއްތު އެނގިވަޑައިގަންނަވާކަން. ދެން އޭގެ ފަހުން މި ދިޔަ ކަންތައްތަކަށް ބަލާއިރުގަ މި ޝަމްސުއްދީން ރަދުން ފުރަތަމަ ފަހަރަށް ރަސްކަމަށް އިސްވެފަ، އޭގެ ފަހުން އިމާދުއްދީން ރަދުން މި ހާޖީ ބަންޑާރަ، މި، އަނެއް، މި މާފު ކުރައްވާތި، ހާޖީ ބަންޑާރައެއް ނޫން. އެތޯ މި އަޅުގަނޑުމެން މި ފުރަތަމަ އިމާދުއްދީން ރަދުންގެ ވާހަކަ ދައްކާއިރު ދެ އިމާދުއްދީނަށް އެބަ ފާހަގަކޮށްލަން ޖެހޭ، އިމާދުއްދީން ފަހަކާ އިމާދުއްދީން ހަޔަކާ. އޭގެ ތެރެއިން އިމާދުއްދީން ފަހެއް ފުރަތަމަ މި އެގްރިމެންޓާ ގުޅުން ހުރި ރަދުންނަކީ. ދެން އޭގެ ފަހުން މި ޝަމްސުއްދީން ރަދުން ފުރަތަމަ ފަހަރަށް ރަސްކަމަށް އިސްވެވަޑައިގެންފަ ދެން އިމާދުއްދީން ހައެއް މި އިސްވެވަޑައިގަންނަވަނީ. އެހެންމަ އިމާދުއްދީން ހައެއްގެ ރަސްކަމުގަ ދެން އެ ސުވޭހު ކައިވެނިފުޅަށް ވަޑައިގަތުމާ، އޭގެ ފަހުން ރަދުން އެނބުރި ރާއްޖެއަށް ވަޑައިގަތުމާ، މި ދޭތެރޭގަ ހިނގާދިޔަ ކަންތައްތައް ޞަލާޙުއްދީނުގެ ސުވޭހު ކައިވެނިފުޅު އެ ފޮތުން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އޭގެ ތެރެއިން ވެސް އެނގޭ އަޅުގަނޑުމެންނަށް، ދެންމެގެ ޒަޔާން ފާހަގަކޮށްލިތާ ޚާރިޖީ މިނިވަންކަން ނެތް ވާހަކަ. ދާޚިލީ މިނިވަންކަމުގަ ކިހާވަރަކަށްތޯ މި މިނިވަންކަން އޮތީ އެނގޭނޭ މި ދަންނަވާ ހާދިސާތައް ރަނގަޅަށް ދިރާސާ ކޮށްލީމަ. މި އެހެންވީމަ، ހަގީގަތުގަ ދިވެހިންގެ ރަސްކަލަކަށް ދިވެހިން މި އައްޔަންކުރާ ބޭފުޅަކު ނުވަތަ ދިވެހިން ފަހުން މި އައިއިރުގަ އެއްކަލަ ޝާހީ ޚާންދާނުގެ ތެރެއިން އެ ރަސްކަމުގެ ވަލީ އަހުދު ނުވަތަ ރަސްކަމަށް އެންމެ އެކަށީގެންވާ ބޭފުޅާ ޔާ ދިވެހިންނަށް ރަސްކަން މި ދިވެހިންގެ ރުހުމުގަ ހަވާލު ކުރުމުގެ ފުރިހަމަ މިނިވަންކަން ދިވެހިންނަށް އޮތްތޯ މީ ވެސް އުފެދޭ ސުވާލެއް. އެޔަށް އިނގިރޭސިންގެ ރުހުން ބޭނުން ވާ ކަމަށް ވަންޏާ، ދެން އަޅުގަނޑުމެންނަށް ދާޚިލީ ކަންކަމުގަ އަޅުގަނޑުމެންގެ މިނިވަންކަން އެބައޮތްތޯ އެ ސުވާލު ކުރަން ޖެހޭ. ދެން އޭގެ ފަހުން 1948ކާ ހަމައަށް އައިއިރުގަ މި އަވަށްޓެރި ސިލޯނު މިނިވަންވެ މި ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ހަގީގަތުގަ މި އޭރުގަ މި ޖިޒީއެއް ރަމްޒީ ނަމަވެސް ފޮނުވަމުން ދިޔައީ. އެހެންނޫންތޯ ސިލޯނުގަ ހުންނަވާ ގަވަރުނަރަކަށް. އެހެންވީމަ، ސިލޯނުގަ ހުންނަވާ ގަވަރުނަރަކަށް އަޅުގަނޑުމެން ޖިޒީ ފޮނުވާ، ފޮނުވާ ތިބެ، ސިލޯނު މިނިވަންވެ އެ ޖިޒީ ނުހުއްޓޭ ކަމަށް ވާނަމަ، ކޮންމެސް ވަރަކަށް މި ސިލޯނުގެ ދަށަށް ހިނގާދާނެ ކަމުގެ ބިރު އައުމާ ގުޅިގެން، އޭރުގަ ހަމަ ދައުލަތުގެ ބޮޑުން، ދިވެހި ދައުލަތުގެ ބޮޑުންނަށް ތިއްބެވި ބޭފުޅުންނަށް ފެނިވަޑައިގަތީ ޖިޒީ މި ކަނޑާލުމުގެ މަޝްވަރާތަކެއް އިނގިރޭސިންނާއެކު ކުރަން ޖެހޭ ކަމަށް. އެގޮތުން 1948ގަ ޖިޒީ ކަނޑާލުމުގެ އެއްބަސްވުމެއްގަ އެއްބަސްވެވިގެން ދިޔަ. އެ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ހަގީގަތުން. ދެން އޭގެ ފަހުން މި އަނެއްކާވެސް މިނިވަންކަމުގެ ހަރަކާތްތައް، ސުމުއްވުލް އަމީރު އިބްރާހިމް ނާސިރު، މި ރަންނަ ބަނޑޭރި ކިލެގެފާނު އޭރުގަ ބޮޑުވަޒީރު އެ ފައްޓަވަން ޖެހިވަޑައިގަތީ ކިހާ ހިސާބަކުންތޯ؟ ދެން އަބަދުވެސް ނާސިރަކީ މިނިވަންކަމަށް ވަކާލާތު ކުރެއްވި ބޭފުޅެއް. ދެން މި އަޅުގަނޑުމެންނަށް އިވޭނެ މި އައްޑޫ ގަން 100 އަހަރަށް ކުއްޔަށް ދޫކުރުމުގެ މި އެއްބަސްވުމެއްގަ އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު ސޮއިކުރެއްވި ވާހަކަ. އާދެ، އެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމުގެ ކުރިން އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ހަމަ އިސްކޮށް ތިއްބެވި ބޭފުޅުންނާ މަޝްވަރާ ކުރެއްވި. އޭގެ ތެރޭގަ ޚުދު މި ނާސިރު ވެސް ހިމެނިވަޑައިގަންނަވާ، އިބްރާހިމް ޝިހާބު ވެސް ހިމެނިވަޑައިގަންނަވާ. މި އެބޭފުޅުން މި ކިލެގެފާނަށް ދެއްވި ލަފަޔަކީ، ކޮންމެހެން އެއްބަސްވުމެއްގަ ސޮއިކުރަން ޖެހިވަޑައިގެންފި ކަމަށް ވާނަމަ، މި ރަމްޒީ ސޮއި ކުރައްވާށޭ. އަސްލު ސޮއި ކުރެއްވުމުގެ އިނީޝިއަލް ޖައްސަވާލައްވާށޭ، ރަމްޒީ ސޮއި ކުރަ. އެހެންވީމަ، އެއީ ވެސް އެބޭފުޅުންގެ ޙިކްމަތް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެއީ، ކިލެގެފާނު ވަޑައިގަތީ ސިލޯނަށް، ސިލޯނަށް ވަޑައިގެންފަ މިސާލަކަށް އެ މަޖުބޫރު ވެވަޑައިގަންނަވާ ހާލަތުގަ ސޮއި ކުރައްވާފަ ވަޑައިގަތީމަ ދެން ނުކުންނާނެ ނަތީޖާޔާ މި ހުރިހާ އެއްޗަކަށް ބައްލަވާފަ އެކަ ރަސްމީ ސޮއިގެ ބަދަލުގަ ރަމްޒީ ސޮއި ކުރައްވާފަ ވަޑައިގަންނަވާށޭ. އެހެންމަ ބައެއް ލިޔުންތަކުން ފެނިވަޑައިގަންނަވާނެ ޚުދު ރައީސް ނާސިރު ވެސް ލަފާ ދެއްވި އެ ސޮއި ކުރައްވާ. އެހެންމަ އެ އަސްލުގަ ލަފާ ދެއްވީކީ ނޫން. ލަފާ ދެއްވީ އަސްލު ސޮއިގެ ބަދަލުގަ ރަމްޒީ ސޮއި ކުރައްވަން ނުވަތަ އިނީޝިއަލް ޖައްސަވަން. އެއީ ފަހުން މިކޮޅަށް ވަޑައިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުމާ އެއްކޮށޭ އަސްލު ސޮއި ކުރައްވާނީ. އެހެންވީމަ އެބޭފުޅުން އެތާގަ މި އަޅުގަނޑު ގަބޫލުކުރާނީ ހަމަ ޙިކްމަތެކޭ އިސްކުރެއްވި. އެހެންވީމަ، ކިލެގެފާނު އެ އެއްބަސްވުމުގަ ރަމްޒީ ސޮއި، ރަމްޒު ޖެހި އެއްބަސްވުމޭ ވެސް ކިޔާނެ އިނީޝަލް ޖެހި އެއްބަސްވުން. އެ އެއްބަސްވުމަށް ފަހުގަ ވަޑައިގެން ރައްޔިތު މަޖިލީހަށް ހުށަހެޅުއްވީމަ އެންމެ ފުރަތަމަ އެއާ ދެކޮޅު ހެއްދެވީ އިބްރާހިމް ނާސިރު. ދެކޮޅު ހައްދަވާ ދެން އިބްރާހިމް ޝިހާބު ވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަމާ ދެކޮޅަށް ވާހަކަ ދެއްކެވި. އޭރުގެ ނާސިރަކީ އަދި ބޮޑުވަޒީރެއް ނޫން. އޭރުގެ ބޮޑުވަޒީރަކީ ކިލެގެފާނު. ދެން އޭރުގަ ނާސިރަކީ ހެންވޭރު ތަމްސީލް ކުރައްވަން މަޖިލީހުގަ އިންނެވި މެމްބަރު. ވަރަށް ޒުވާން މެމްބަރެއް. ދެން އެ ކަމުގެ ތެރެއިން މި ނާސިރު، މި ކިލެގެފާނު އިސްތިއުފާ ދެއްވާ ނާސިރު ބޮޑުވަޒީރުކަމާ ހަމަ މި އަންނަނީ. ދެން އެ ހިސާބުން ފެށިގެން ވެސް ނާސިރު މަސައްކަތް ކުރައްވަމުން ގެންދެވީ މިނިވަންކަން ހޯއްދެވުމަށް. ދެން މި ކަންދިމާކުރި ގޮތުން ކޮޅުނބުގަ އަބްދުއްސައްތާރު މޫސާ ދީދީ ހުންނަވާފަ، ރާއްޖޭގަ އިބްރާހިމް ނާސިރު ހުންނަވައިގެން މި މިނިވަންކަމުގެ އެއްބަސްވުމާ ގުޅޭ ގޮތުން ދެކެވުނު ވާހަކަތައް އެ ހުރީ ލެޓިން އަކުރުން ދެ ބޭފުޅުންގެ މެދުގަ ބަދަލު ކުރެވުނު މެސެޖްތައް ހުރީ. އެ ހުރިހާ މެސެޖްތައް ކިޔާލުމުގެ ނަސީބު އަޅުގަނޑަށް ލިބުނު. އެއީ ނޮވެލްޓީގެ ފަރާތުން އެ ލެޓިނުން ހުރި އެ މެސެޖްތައް މި ތާނަ ކުރައްވަން ބޭނުންފުޅުވެވަޑައިގެން އެ ކަން މި އަޅުގަނޑާ ހަވާލު ކުރެއްވީމަ އަޅުގަނޑަށް އެ ހުރިހާ އެއްޗެއް ކިޔާލެވުނު. ކިޔާލެވުނީމަ އަޅުގަނޑަށް ވެސް ހަގީގަތުގަ އެނގިގެން ދިޔައީ މި ހަމަ އެއްކަލަ އެހާ ފަސޭހައިން ލިބުނު މިނިވަންކަމެއް ނޫންކަން. އަދި އަނެއްކާ މި އިނގިރޭސި ބަހުން އޮތް އެގްރިމެންޓެއްގަ ހުރި ލަފްޒުތައް، އެ ލަފްޒުތައް ބަދަލު ކުރެއްވުމަށް ނާސިރު މި އަބްދުއްސައްތާރަށް އަންގަވަމުން ގެންދެވިކަން އެ މެސެޖްތަކުން ސާފުވޭ. މިސާލަކަށް މިވެނި ލަފްޒެއްގެ ބަދަލުގަ މިވެނި ލަފްޒެކޭ އޮންނަން ވާނީ. ނޫނިއްޔާ މި ތަންކޮޅު ކަނޑާލާށޭ. އެހެންވީމަ، މި އަދި އިނގިރޭސި ބަހުން އޮތަސް އިނގިރޭސިން ދިން އެއްޗެއްގަ ދިވެހިން ސޮއިކުރީ ނޫންކަން ވެސް އެނގޭ. ހަމަ އެ ރާއްޖޭގެ ފަރާތުން ނާސިރު ބޭނުންފުޅުވާ ގޮތަށް އެ ބަދަލުތައް ގެންނަވަމުން ގެންދެވިކަން. ދެން މި އެންމެ ފަހުން މިނިވަންކަމުގެ ސީދާ ވާހަކަތައް ފެށުމަށް ވެސް ނާސިރު އުޒުރު ހޯއްދެވި ގޮތް އެއީ އަޅުގަނޑު ހިތުން ހަމަ މިއަދު ހަނދާންކޮށްލަން ޖެހޭ ނުކުތާ. އެއީ ނާސިރަށް އެނގިވަޑައިގަންނަވާ މި ދެކުނުގަ އުފެދުނު ސަރުކާރު ނިމުމަކަށް އައިސް އެހިސާބުން މި އަބްދުﷲ އަފީފް ދީދީ ރާއްޖޭން ބޭރަށް އިނގިރޭސިން ގެންދިޔަ ކަން އެނގިވަޑައިގަންނަވާ. އެހެން ނަމަވެސް، ނާސިރު އިނގިރޭސިން އަމިއްލައިން އެ ވާހަކަ ދައްކަން ދެން އެއްޗެކޭ ވިދާޅު ނުވެ ހުންނެވި. އެހެންވީމަ، އެއީ ވެސް އެއްކަލަ މުނާސަބު ވާހަކަފުޅެއް ވިދާޅުވުމަށްޓަކާ. އެގޮތުން އިނގިރޭސިން މި ބުނަނީ ތިމަންނަމެން މިހާރު އަފީފް ދީދީ ގެންގޮއްސީމޭ. ދެން އެހިސާބުން ނާސިރު ސުވާލު ކުރައްވަނީ ކިހިނެއްހޭ ގެންދެވުނީ؟ ކީއްވެހޭ ގެންދިޔައީ؟ ދިވެހި ރައްޔިތަކު ދިވެހި ދައުލަތަށް ނޭނގި ގެންދެވިގެން ނުވާނެ. އެހިސާބުން އިނގިރޭސިންގެ ޖަވާބަކަށްވީ ހިމާޔަތުގެ އެގްރިމެންޓު އެއްގޮތުން އަހަރުމެންނަށް އެކަން ކުރެވޭނެ. އެހެންވީމަ، އެހިސާބުން ނާސިރަށް ފެނިވަޑައިގަތީ އެއީ ދާޚިލީ ކަންކަމުގެ ތެރެއިން އިނގިރޭސިން ގެ ނުފޫޒު ފޯރުވުން ކަމަށް ފެނިވަޑައި ވިދާޅުވީ. އެހެން ވެއްޖިއްޔާ ތިޔަ ކަހަލަ ހިމާޔަތެއްގެ ދަށުގަ ތިބޭކަށް ބޭނުމެއް ނޫނޭ. ބޭނުމީ މިނިވަން ވާށޭ، ފުރިހަމަ މިނިވަން. އެހެންވީމަ، އެ ހިމާޔަތެއް އުވާލުމާ، މިނިވަންކަން ހޯއްދެވުމާ މި ދެ ލަފްޒުގަ މިއުޅޭ ތަފާތު ނާސިރު އެދުވަހު ފާހަގަކުރެއްވި މިނިވަންކަން ހޯއްދަވަން ޖެހިވަޑައިގަންނަވާ ކަމަށް، ހިމާޔަތުގެ އެގްރިމެންޓް ނިމުމަކަށް ގެނައުމެއް ނޫނޭ. ދާހިތްލާލައިފި ދޯ. ވަރަށް އަޅުމެންގެ ތާރީހު މިއޮތް ކުޑަކުޑަ ވަގުތުކޮޅު ތެރޭގަ ކިޔާދެއްވީތީ ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ތަފާތު ތަޖުރިބާތަކެއް ވެސް ކުރައްވާފަ އެބަހުރި. މި ހުރިހާ ކަމެއް މިހެން އެނގި މިއަދު އަޅުމެންގެ މުޖްތަމަޢު މި 60 އަހަރު ފާހަގަކުރަމުންދާއިރު، ކޮބައިތޯ ކުރެވޭ ޝުޢޫރުތަކަކީ، ކޮބައިތޯ އުފެދޭ އިޙްސާސްތަކީ، ކޮބައިތޯ ހަގީގީ މިނިވަންކަމަކީ؟ އާދެ، އަޅުގަނޑަށް މި ގަބޫލު ކުރެވޭ ގޮތުގަ މި އަޅުގަނޑުމެން ހަމަ ސްކޫލް ދައުރުގަ އަޅުގަނޑުމެން ކިޔާ ޅެންބައިތެއްގަ ވެސް އޮންނަ ފަދައިން މި އެ މިނިވަންކަމުގެ ހަގީގީ މިނިވަންކަމެއް އަންނާނީ، އަނެއް އިޤްތިޞާދީ މިނިވަންކަން އަޅުގަނޑުމެންނަށް ލިބިގެން. އަޅުގަނޑުމެން އެއްކަލަ ބޭރަށް ބަރޯސާ ވާން ޖެހޭ މިންވަރު މިދެންނެވީ، މި އިޤްތިޞާދީ ގޮތުން ބޭރަށް ބަރޯސާ ވާން ޖެހޭ މިންވަރު އަޅުގަނޑުމެންނަށް ކުޑަކުރެވިގެން ހަގީގީ މިނިވަންކަމެއްގަ އަޅުގަނޑުމެންނަށް އުޅެވޭނެ. އެހެން ނޫނިއްޔާ މިސާލަކަށް މިއަދު އަޅުގަނޑުމެން، އިހުގެ އަޅުގަނޑުމެންގެ ކާބަފައިންނާ މިއަދާ އަޅުގަނޑުމެން ހުރި ތަފާތަކީ، އިހުގެ އަޅުގަނޑުމެންގެ ކާބަފައިން އަމިއްލަޔަށް ދިވެހި ކަނޑުން މަސް ބާނައިގެން، މަސް ބާނަން ވެސް އެނގޭ. މިސާލަކަށް އެއީ މި ފަރުމަސް ކަމަށް ވިޔަސް، ކަނޑުމަސް ކަމަށް ވިޔަސް، އަދި މި ފަރު މަތިން މި ގޮސް ދާ އެއްލައިގެން މި މަސް ހިފުން ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަމެއް އޭރުގަ ކުރަން އެނގޭ، ދާ ބަންނަން އެނގޭ. އަޅުގަނޑުމެން، އެކަމަކު މިއަދުގެ ޖީލުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކަނޑުންނާ އަޅުގަނޑުމެންގެ ބިމުން ކައިގެން ބޮއެގެން އުޅެން އެނގެނީ ކިހާ މިންވަރަކަށްތޯ މީ ކުރަން ޖެހޭ ސުވާލެއް. އަޅުގަނޑުމެން މިއަދު ހުރިހާ އެއްޗަކަށް މިހާރު އަޅުގަނޑުމެން އަތުގަ ފައިސާ ހުރެގެން މި ބޭރުން އެއްޗެހި ގަތުން ކަމުގަ ވިޔަސް އެ ބޭރުން އެއްޗެހި ގަނެގެން އަޅުގަނޑުމެންގެ ބަނޑުފުރާނަ މުއްތި ކުރުމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނަންޏާ، މިސާލަކަށް ދުނިޔޭގެ ބޮޑު ހަނގުރާމައެއް ފެށި، އެ އަދި ސީދާ ދިވެހިރާއްޖޭގަ ހިނގާ ހަނގުރާމައަކަށް ނުވިޔަސް، އެ ހަނގުރާމައިގެ ސަބަބުން ބޭރުން އެއްޗެހި ގަންނަން ނުލިބިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމުގަ މިނިވަންކަމާއެއްކޮށް ތިބެވޭނެތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކަނޑުންނާ އަޅުގަނޑުމެންގެ ބިމުން ކައިގެން ބޮއެގެން އެހެން ތަނަކުން ގެންނަ ކާއެއްޗަކަށް ބަރޯސާ ނުވެ އުޅެން އަޅުގަނޑުމެންނަށް އެނގެން ވާނެ. އޭރުންނޭ އަޅުގަނޑުމެންނަށް ފުރިހަމަ މިނިވަން ގައުމެއްގެ ގޮތުގަ ތިބެވޭނީ. ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. ދެން މިނިވަން 60 ފާހަގަކުރުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ދެން އެގޮތުން މި ހަރަކާތްތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އައްބާސް. ކޮންކޮން ހަރަކާތްތަކެއްތޯ މިއަދާ މާދަމާ ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މިވަނީ؟ މި އަދި ތި ވިދާޅުވި ގޮތަށް މި އަހަރަކީ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ އަހަރު ކަމުގަ ވާތީ އަޅުމެން މި އަހަރުގެ ޕްރޮގްރާމްތައް އެހެން އަހަރުތަކާ ހިލާފަށް ތިން ދުވަހަކަށް ދެމިގެންދާ ގޮތަށް މިއޮތީ ޕްރޮގްރާމްތައް އެކުލަވާލައިފަ. އެގޮތުން ފުރަތަމަ މިއަދު މިނިވަން ދުވަހުގެ ހަރަކާތްތައް މި ފެށިގެން ދިޔައީ ހެނދުނު 7 ޖެހިއިރު މި ރާއްޖޭގަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތެއް ކުރިއަށް މި ގެންދަވަނީ. ދެން ހަމަ އެގޮތަށް ރާއްޖޭގެ އިތުރުން ރާއްޖޭން ބޭރުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ގައުމުތަކެއްގަ މި ހުންނަ އެމްބަސީތަކުގެ މިޝަންތަކުގަ ވެސް ހަމަ އެ ގައުމެއްގެ ގަޑިން ހެނދުނު 7 ޖެހިއިރު ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދިޔަ. ދެން އޭގެ އިތުރުން މި އައްބާސް، މަޑުކޮށްލަދެއްވާ އިނގޭތޯ. މި އަޅުމެން ހަމަ މި މިނިވަން ދުވަހުގެ ވާހަކަތައް ވަކިން ޚާއްޞަކޮށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތު މި ގަޑީގަ ހަމަ ގެނެސްދިނުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގެ ކުރިއަށް ހަމަ މި މުހިއްމު ނުކުތާއެއް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އައްބާސް އަދި އިތުރު ތަފްސީލް ދެއްވާނެ. އެހެންނަމަވެސް ހަމަ މި މިއަދު އަދި މާދަމާ މި އުޅަނދުތަކުން ދަތުރުކުރައްވާ ބޭފުޅުން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވަން އެބަ ޖެހޭ. މި މިއަދު 3ކުން 6 ގަޑި 30އާ ހަމަޔަށް އެއްވެސް އުޅަނދެއް ނުދުއްވޭ ގޮތަށް ހަމަޖައްސާފަ ވަނީ. އެހެންވީމަ، މިއަދު މެންދުރު 3ކުން ފެށިގެން 6 ގަޑި 30އާ ހަމަޔަށް އެއްވެސް އުޅަނދެއް ނުދުއްވޭނެ. ދެން މާދަމާ އިރުއޮއްސި 6ކުން ފެށިގެން މެންދަމު 12 ގަޑި 30 މިނެޓާ ހަމަޔަށް ބަރު އުޅަނދު ދުއްވުން މިވަނީ މަނާކޮށްފަ. އެހެންވީމަ، މި ގަޑިތަކަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދު މެންދުރު 3ކުން 6 ގަޑި 30އާ ހަމަޔަށް އެއްވެސް އުޅަނދެއް ނުދުއްވޭނެ މާލެ ސަރަހައްދުގަ. އެހެންވީމަ، މި މައުލޫމާތާ އެކީގަ އަޅުމެން ހަމަ މިހާރު މި ކުރިއަށް ގެންދާ އިންޓަވިއު އަޅުމެން ހަމަ ކުރިއަށް ގެންދާނަން. އެހެންނަމަވެސް މި ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަޅުމެން ތިބޭފުޅުންނަށް މި މައުލޫމާތު ގެނެސްދޭނަން. މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. ދޮންވެލިތަކުން ވިދާލާ ގޮނޑުދޮށްތަކޭ މަގޭ، ފުން ކަނޑުތަކާ އެކީވާ މުރަކައިގެ ޖަންނަތޭ. ފެހި ގަސްތަކާ އެ ރުއްތައް ދިވެހީންގެ ފަޚުރެކޭ. ބެހިގެން ނުދާނެ ދުވަހަކު އުއްމަތުގެ ރަމްޒެކޭ، އުއްމަތުގެ ރަމްޒެކޭ. މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. ކުރިމަގުގެ ނަޞްރު ހޯދަން ކުރަމާހޭ ޚިދުމަތެއް، ހުރިހާ އަޚުންމެ ގުޅިގެން ހޯދާށޭ ޢިއްޒަތެއް. އުފަލުން ނެރޭށޭ ކުރިއަށް ޤައުމީ ޝުޢޫރުތައް. އުފަލުން ކުރާށޭ ޙުރުމަތް ވަޠަނުގެ ކަރާމަތަށް، ވަޠަނުގެ ކަރާމަތަށް. މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. ދިވެހީންގެ ފަސްގަނޑޭ މީ، ދިވެހީންގެ ކަނޑުތަކޭ، ދިވެހީންގެ ޤައުމުތާ މީ، ދިވެހީންގެ މިލްކެކޭ. އިވިގެން އެދާ ދުޢާއެއް ގުގުމާލަނީ މިތާ. އުވިގެން ނުދާށޭ ޤައުމުގެ ފެއްސާ ހުދާ ރަތާ، ފެއްސާ ހުދާ ރަތާ. މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ އާދެ، މިނިވަން ފަސްދޮޅަހުގެ ލައިވް ކަވަރޭޖްގަ އަޅުންމެންނަށް ތާރީހީ ގޮތުން މިނިވަން ދުވަސް ލިބިގެން މި ދިޔަ ގޮތުގެ ތާރީހު ކުޑަކޮށް މައުލޫމާތުތައް ހިއްސާ ކޮށްލާފަ، އެކަމާ ގުޅޭ ގޮތުން ބެލުންތެރިން ވިސްނާލަން އަޅުންމެން ދިން ވަގުތުކޮޅަކަށްފަހު ދެން އަޅުންމެން މި ބަލާލަނީ މިހާރު މި ކުރިއަށްދާ މިނިވަން ފަސްދޮޅަހުގެ ހަރަކާތްތަކާ ގުޅޭ ގޮތުން. އެހެން ނޫން؟ އައްބާސް، ކޮންކޮން ހަރަކާތްތަކެއްތޯ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވަނީ؟ މިނިވަން ދުވަހާ ގުޅިގެން މިއަދު މި ބޭއްވި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތުގެ އިތުރުން މިހާރު މިއަދު ހެނދުނު 9 ޖެހިއިރު ވަރަށް ހާއްސަ ޖަލްސާއެއް ވަނީ ކުރިއަށް ގެންދެވިފަ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ގައުމީ ދިފާއީ ބާރުގެ ބޭފުޅުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމުގެ ހާއްސަ ޖަލްސާއެއް ކުރިއަށް ދިޔަ. ދެން މިއޮތީ މިނިވަން ދުވަހުގެ ހެވިކަމާ ކުޅިވަރުގެ މައިދާނީ ހަރަކާތް. މިއަދު ހަވީރު 4:15ގަ ޖުމްހޫރީ މައިދާނުގަ މި ހަރަކާތް ކުރިއަށް ދާނީ. ދެން މި ހަރަކާތުގަ މި އެމްއެންޑީއެފްގެ ޝަރަފްގެ ހިނގާލުން އޮންނާނެ. އެއަށްފަހު ދިވެހިރާއްޖޭގެ ގައުމީ ކެޑޭޓް ކޯގެ ޝަރަފްގެ ހިނގާލުން އޮންނާނެ. ދެން މި ހިނގާލުމުގަ ހަމަ މާލޭގަ ހުރިހާ ސްކޫލްތަކެއް މި ހިނގާލުމުގަ ބައިވެރިވާނެ. އެއަށްފަހު ދެން އޮންނާނީ މިނިވަން ދުވަހުގެ ކުޅިވަރުތައް. މިފަހަރު ދެ ސްކޫލަކުން މިނިވަން ދުވަހުގެ، ހަތަރު ސްކޫލަކުން ދެ އައިޓަމް މިނިވަން ދުވަހުގެ ކުޅިވަރު އެބަ ހުށަހަޅާދޭ. އޭގެ ތެރޭގަ އިސްކަންދަރު ސްކޫލާ ކަލާފާނު ސްކޫލުން ހުށަހަޅާދޭ އައިޓަމަކާ، ޖަމާލުއްދީން ސްކޫލާ ދަރުމަވަންތަ ސްކޫލުން ހުށަހަޅާދޭ އައިޓަމެއް އެބައޮތް. ދެން މި އައިޓަމްތަކާއެކު ހަމަ ސަގާފީ ހާއްސަ އައިޓަމެއް އޮންނާނެ. މި އައިޓަމްގަ ކެލާ ޔޫތު ފޯރަމް ބައިވެރިވާނެ. މުލީ އެކުވެރިންގެ ދިރުން ބައިވެރިވާނެ، އަދި ހޭވައްލާ ބޮޑުބެރު ގުރޫޕް ބައިވެރިވާނެ. ދެން މި ތިން ގުރޫޕް ބައިވެރިވެގެން ވަރަށް ފުރިހަމަ ސަގާފީ އައިޓަމެއް ހުށަހަޅާދޭނެ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި މަލިކު ދަނޑިއަކީ އަޅުގަނޑުމެންނަށް ކެލާއިން އެކަނި ފެންނަ ހަރަކާތެއް. މި ހަރަކާތް މި ފަހަރު މިނިވަން ދުވަހު ފެނިގެންދާނެ. އަދި ހާއްސަކޮށް މި މަލިކު ދަނޑީގެ ހަރަކާތުގަ ވަރަށް ކުޑަކުދިންނާ ޒުވާނުންނާ އުމުރުން ދުވަސްވީ ބޭފުޅުން ހިމެނޭ ގޮތަށް ހަމަ ބައިވެރިވެފަވޭ. އެއީ ދެން ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް، ތަފާތު އުމުރު ފުރާގެ ކުދިން. ދެން މިއަދު ހަވީރު ހަމަ 4:30ން ފެށިގެން މާލޭގެ ބޮޑެތި މަގުތަކުގަ މިނިވަން ދުވަހުގެ ރޫޓް މާޗް ކުރިއަށް ދާނެ. މިނިވަން ދުވަހުގެ ރޫޓް މާޗުގަ ވެސް އެމްއެންޑީއެފްގެ ބޭންޑް އޮންނާނެ، ޕެރޭޑާ ބޭންޑާއެކު އިތުރަށް ހަމަ ދިވެހިރާއްޖޭގެ ގައުމީ ކެޑޭޓް ކޯގެ ހުރިހާ ސްކޫލްތަކެއްގެ ޕެރޭޑާ ރޫޓް މާޗް. ދެން މިރޭ މިއޮތީ އެއާޕޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު، އެއާޕޯޓްގެ އާ ޓާމިނަލް. ދެން އަޅުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ހަމަ ވަރަށް ފުރިހަމަ ހަރަކާތްތަކެއް އެއާޕޯޓްސް ކޮމްޕެނީގެ ފަރާތުން އެބަ ކުރިއަށް ގެންދަވާ. ދެން އަޅުގަނޑުމެންގެ ހަރަކާތްތައް މާދަމާ ކުރިއަށް ދާނެ. މާދަމާ 27ގަ، ޖުލައި 27ގަ މިއޮތީ މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާ. މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާ ހެނދުނު 8:30ގަ ޒުވާނުން މަރުކަޒުގަ އޮންނާނެ. ދެން މި ޖަލްސާގަ ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތްކުރެއްވި ބޭފުޅުންނަށް އިނާމް ދިނުމުގެ އިތުރުން ވަރަށް ހާއްސަ ދެ އިނާމެއް ދިނުމަށް ވަނީ ހަމަޖެހިފަ. ދެން އޮންނާނީ ހަމަ މާދަމާ ހަވީރު އަނެއްކާވެސް ރޫޓް މާޗް. ރޫޓް މާޗް މި ފަހަރު އޮންނާނީ ހުޅުމާލޭގަ މާދަމާ ހަވީރު. މި ރޫޓް މާޗުގަ ވެސް ހަމަ ކެޑޭޓް ކޯއާ އެމްއެންޑީއެފްގެ ފަރާތުން ބައިވެރިވާނެ. ދެން މާދަމާ ރޭވެސް ވަރަށް ހާއްސަ ހަރަކާތެއް އެބަ މިނިވަން ދުވަހާ ގުޅިގެން، އެއީ މިނިވަން ދުވަހުގެ ފުޅަނދު ބުރު. ފުޅަނދު ބުރަކީ ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މިނިވަން ދުވަހެއް އައިއްސިޔާމު ހަމަ އެކަމަށް އިންތިޒާރު ކުރާނެ. މިފަހަރު ފުޅަނދު ބުރު މިއޮތީ ރަސްފަންނުން ފެށިގެން މަޖީދީ މަގުން ގޮސް ބޮޑުތަކުރުފާނު މަގަށް އަޅައިގެން މި ބުރިޖް ސަރަހައްދަށް ފުޅަނދު ބުރު ނިންމާ ގޮތަށް. ދެން ގާތްގަނޑަކަށް ފުޅަނދު ބުރުގަ 11 ވަރަކަށް ފުޅަނދު އެބަ ބައިވެރިވޭ. ދެން ހަމަ ބޮޑެތި ކުންފުނިތައް އޭގެ ތެރޭގަ އެސްޓީއޯ، އެމްޓީސީސީ ކަހަލަ، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ކަހަލަ ބޭފުޅުން އެބަ މި ފުޅަނދު ބުރުގަ ބައިވެރިކޮށްފަ އެބަހުރި ފުޅަނދުތައް. ދެން އަޅުގަނޑު ދަންނަވާނީ މިފަހަރުގެ ފުޅަނދު ބުރުގަ ވަރަށް ތަފާތު ފުޅަނދުތައް އެބަހުއްޓޭ. ކުޑަކުދިންނާ ގުޅޭ ވަރަށް ތަފާތު ފުޅަނދުތައް ފެނިގެންދާނެ. އޭގެ އިތުރުން ދިވެހިންގެ އުފެއްދުންތެރިކަމާ، ދިވެހިންނަށް އައިއްސަވާ ކުރިއެރުންތަކާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ފުޅަނދުތަކުން ދައްކާދޭނެ. ދެން 28 ވަނަ ދުވަހު ވެސް އަޅުގަނޑުމެން ހާއްސަ ހަރަކާތެއް އެބަ ކުރިއަށް ގެންދަން. 28 ވަނަ ދުވަހު ހުޅުމާލޭގަ އެ ދުވަހުގެ ރޭގަނޑު މިއޮތީ މާލޭގަ މި 27ގަ ބޭއްވުނު ފުޅަނދުތައް އާންމުކޮށް ދައްކާލުން އޮންނާނެ. އިތުރަށް މިނިވަން ދުވަހުގެ މި ކުޅިވަރުތައް ހަމަ ކުރިއަށް ގެންދެވޭނެ ހުޅުމާލޭގަ. އެއީ ހުޅުމާލޭގެ ރައްޔިތުންނަށް ހާއްސަކޮށް އަމާޒުކޮށްގެން އަޅުމެން ކުރިއަށް ގެންދާ ހަރަކާތެއް. ދެން މީގެ އިތުރުން ވެސް އަޅުމެން މިނިވަން ދުވަހާ ގުޅިގެން ތަފާތު މުބާރާތްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ސްކޫލްތަކަށް ހުޅުވާލައިގެން އެބަ ކުރިއަށް ގެންދޭ ފޮޓޯގްރަފީ މުބާރާތެއް، އިތުރަށް ކުރެހުމުގެ މުބާރާތް ވެސް އެބަ ކުރިއަށް ގެންދަން އިނގޭތޯ. ވަރަށް ތަފްސީލީ ގޮތެއްގަ ތި ހިއްސާކޮށްދެއްވީ މި ފަހަރު މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވާ ހަރަކާތްތައް. އަދި ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުގެ ސްޓޫޑިއޯއަށް ވަޑައިގެން ބެލުންތެރިންނަށް ތި ހިއްސާކޮށްލަދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އިނާސް، ދެން މިއަދު ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރާ އަދި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ މަސައްކަތް ކުރަމުން ގެންދަވާ ފުލުހުންނާ ބައްދަލު ކުރައްވާފަ. އެހެންވީމަ، މިވަގުތުކޮޅު އަޅުގަނޑުމެން މި ގެނެސްދެނީ އެ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަހުގެ ތަހުނިޔާ ފަޚުރުވެރި ދިވެހި ސިފައިންނަށް ފުލުހުންނަށް އަރިސްކުރަން. އާދެ، މި ތާރީޚީ ބައްދަލުވުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ބާއްވަން ޖެހޭ އެންމެ މުހިއްމު ބައްދަލުވުން. ތާރީޚީ ގޮތުން މިފަދަ ބައްދަލުވުމެއް ބޭއްވޭ ފުރަތަމަ ފަހަރު. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ހިމާޔަތްކޮށް، ދިފާޢުކޮށް، އަދި އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމުގެ އެންމެ މަތިވެރި ޒިންމާ އަދާކުރައްވާ ފަރާތްތަކަކީ ސިފައިން އަދި ފުލުހުން. އަޅުގަނޑުމެންގެ މާޒީގަ އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރި ކަމާއެކީގަ ދެންނެވޭނީ ވަރަށް ދިގު މާޒީއެއް މިނިވަންކަންމަތީގަ ހޭދަކުރި ޤައުމެކޭ. ނަމަވެސް މި މިނިވަންކަން ގެއްލިގެން ދިޔަ މަދު ފަހަރުތަކުގަ އެ މަތިވެރި ޖިހާދު ކުރެއްވި އަބުޠޯލުން ކުރެއްވި ޖިހާދާއެކީ، އަޅުގަނޑުމެންގެ ޤައުމު މިނިވަންކަންމަތީ މިއަދާ ހަމަޔަށް މި އައީ. އެކި ފަހަރު މަތިން އެކި ސިފަސިފައިގަ އަޅުގަނޑުމެންގެ ޤައުމުގަ އޮތް އަސްކަރީ ބާރުން ކުރެއްވި މަސައްކަތުން، އަދި ދިފާޢީ ބާރުން ސަލާމަތީ ޚިދުމަތްތަކުން ކުރައްވަމުން ގެންދިޔަ މަސައްކަތްތަކުން. އަޅުގަނޑުމެންގެ ހަނދާނަށް އެންމެ ފަހުން އައި ހާދިސާ، ނޮވެމްބަރު 3ގެ ހާދިސާ ވަރަށް ސާފުކޮށް މިކަން ބުނެދޭ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރަނީ ސަރުކާރުގެ އެންމެ އިސް އެއް ވާޖިބަކަށް ވާންޖެހޭނީ ސިފައިންނަށާ ފުލުހުންނަށް އެ ދެ މުއައްސަސާ ކުރިއެރުވުމަށްޓަކާ، އެ ދެ މުއައްސަސާގަ ޚިދުމަތްކުރާ ޚިދުމަތްތެރިންނަށް، ތިޔަ ލޮބުވެތި ސިފައިންނަށް ފުލުހުންނަށް ބޭނުންވާ ކަންކަމުގަ ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަންކަމަށް އިސްކަން ދިނުން. މި ސަރުކާރުގެ ސިޔާސަތަކީ އެއީ. އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިއަންނަނީ އެގޮތުގަ. އެއީ އަޅުގަނޑަށް ލިބޭ ފަޚުރެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި އަޅުގަނޑުގެ ޒިންމާއެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ލަޔާޤަތާ ޤާބިލިއްޔަތުކަން ތަންދިން އެންމެ ފުންމިނެއްގަ، އެންމެ ފުޅާ މިނެއްގަ އިރާދަކުރެއްވީތީ މަސައްކަތްކޮށްފަ ވާނީ ތިޔަ ދެ މުއައްސަސާޔަށް ކަންތައްތައް ފުރިހަމަ ކޮށްދިނުމުގަ. މިދިޔަ ގިނަ އަހަރުތަކެއްގަ އަޅާ ނުލެވި އޮތް އޮތުމަށް ނިމުމުން ގެނެސް، ސިފައިންނަށާ ފުލުހުންނަށް ބޭނުންވާ ކަންކަމުގަ ކުރިއެރުން ހޯދައިދިނުމަށް. އިރާދަކުރެއްވިއްޔާ މިދިޔަ ދޮޅު އަހަރަށްވުރެ ރަނގަޅަށް ފުރިހަމަޔަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ދާނީ މަސައްކަތް ކުރަމުން. ދިވެހި ސިފައިންނަށް ބަލާ ނަމަ، އަޅުގަނޑުމެން ވައިގެ ބާރު، ކަނޑުގެ ބާރު އަދި އެއްގަމުގެ ބާރު ޤާއިމް ކުރުމުގަ ފުރިހަމަ ކުރުމަށް މިކުރާ ކަންތައްތައް މިގެންދަނީ އެގޮތުގެ މަތިން ކުރިއަށް ގެންދަމުން. ދިވެހި ފުލުހުންނަށް ބަލާނަމަ، ފުލުހުންގެ މުއައްސަސާޔަށް ބޭނުންވާ އެކިއެކި ކަންކަން ފުރިހަމަ ކުރުމުގަ، ރާއްޖޭގެ އެތައް ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް އެއްވެސް ވަރަކަށް ނެތި މިއޮންހާ ދުވަހު މިދިޔަ ދިޔުން ނިމުމަކަށް ގެނައުމަށާ، އަދި ފުލުހުންގެ މުއައްސަސާޔަށް ބޭނުންވާ އެކިއެކި ކަންތައްތައް ވަސީލަތްތައް ފުރިހަމަ ކުރުމާ، އަދި ދެ މުއައްސަސާގެ ވެސް ކޮންމެ ޚިދުމަތްތެރިޔަކަށް ބޭނުންވާ ތަމްރީނާ ފުރުސަތުތައް ހޯދައިދިނުމުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، މިދިޔަ ދުވަސްތަކުގަ ވެސް އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް މިހާރަށްވުރެ ފުރިހަމަޔަށް އިސްކަން ދީގެން މަސައްކަތްކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިހުރިހާ ބޭފުޅުންނަށް އަރުވަން. އާދެ، ރާއްޖެ ދިމާވާ ކޮންމެ ކަމެއްގަ، އެއީ ކާރިސާއެއް ދިމާވެސް، މާ ބޯކޮށް ވާރޭ ވެހުނަސް، ކަރަންޓު ކެނޑުނަސް، އެހެން ކަމެއް ދިމާވިޔަސް، ކޮންމެ ކަމެއް ދިމާވިޔަސް، އެންމެ ފުރަތަމަ ސަފަށް ނުކުންނަނީ ތިބޭފުޅުން. އުފަލާ އެކީގަ، ފަޚުރުވެރިކަމާއެކީގަ، ލޯތްބާ ކުލުނާއެކީގަ ނުކުމެވަޑައިގެން ރައްޔިތުންނަށް ތިކުރައްވަނީ ވަރުގަދަ އަގުހުރި ޚިދުމަތްތަކެއް. އަޅުގަނޑު ވަރަށް އުފަލާއެކީގަ އެކަން ބަލައިގަންނަން. ތިބޭފުޅުން ތިވަނީ މަތިވެރި ޤުރުބާނީއެއް ކޮންމެ ދުވަހަކު. ކޮންމެ ދުވަހަކު މަތިވެރި ޤުރުބާނީ ވަމުން ދަނީ. އެ ޤުރުބާނީގަ ތިބޭފުޅުންގެ އާއިލާ، ކޮންމެ ބޭފުޅެއްގެ އާއިލާ ވެސް ވަރަށް ބޮޑު ޤުރުބާނީ ވަމުންދޭ. އެހެންވީމަ، މީ ހަގީގަތުގަ ދިވެހި ރައްޔިތުން ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ގަބޫލު ކުރަނީ ސިފައިންނަށާ ފުލުހުންނަށް ކޮށްދޭ ކޮންމެ ކަމެއް އެއީ ދިވެހި ކޮންމެ ރައްޔިތަކަށްޓަކާ އަޅުގަނޑުމެން ކޮށްދޭ ކަމެއް ގޮތުގަ. ތިޔަ ދެ ލޮބުވެތި މުއައްސަސާ ކުރިއެރުމަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމަކީ ދިވެހި ކޮންމެ ރައްޔިތަކަށްޓަކާ މުޅި ޤައުމަށްޓަކާ ކޮށްދެވޭ ކަމެއް. އެއީ އެކަން ހަމަ ހަގީގަތުގަސް އޮތްގޮތަކީ، އޮންނަން ޖެހޭނެ ގޮތަކީ ވެސް. އިރާދަކުރެއްވިއްޔާ މިގޮތަށް ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން އަލަށް ފަށައިގަންނަން މިހާރު ތައްޔާރުވެ، ގާތްގަނޑަކަށް ފެށުމާ ހަމައަށް ގޮސްފައިވާ ނޭޝަނަލް ސަރވިސް ޕްރޮގްރާމަކީ ވެސް ތިޔަ ދެ މުއައްސަސާއިން އިރާދަކުރެއްވީތީ އޭގެ ނަފާ ވަރަށް ފުރިހަމައަށް ލިބޭނެ ކަމަކަށް ވާނެ. އެތައް ހާސް ޒުވާނުންނެއް މަގުމަތިވެފަ ނޫނިޔާ ކުރިއަށްދާނެ ގޮތެއް ނެތިފަ ތިއްބަ، ރަނގަޅު ޒުވާނުންނަށް ހަދައިދީ، އަޚްލާގު ރަނގަޅު، ގައުމު ދެކެ ލޯބިވާ، ދީން ދެކެ ލޯބިވާ، އަދި ބޭނުންތެރި ބަޔަކަށް ހަދައިދިނުމުގެ އިތުރަށް، ތިޔަ ދެ މުއައްސަސާއަށް އޭގެ ތެރެއިން ގިނަ ޒުވާނުންތަކެއް ލިބި، ދެ މުއައްސަސާ އިތުރަށް ވަރުގަދަ ކުރުމުގެ ފުރުސަތެއް އެބަ ލިބޭ. ދިވެހި ސަރުކާރުގެ ބަޖެޓުން މިއަހަރުސް އަދި ކުރިއަށް އޮތް ކޮންމެ އަހަރަކު އިރާދަކުރެއްވިއްޔާ މުހިއްމު އަދަދެއް، އެކަށީގެންވާ އަދަދެއް މި ކަނޑައަޅަނީ މި ބޭނުމަށް މިކަން ފުރިހަމަ ކުރުމަށްޓަކާ. އޭރުން ވަރަށް ވަރުގަދަ ނިކަން ޒުވާން ލޭހުރި ޒުވާނުންތަކެއް ތިބޭފުޅުންނަށް ތަމްރީނުވެގެން ލިބިގެން ދާނެ. އޭގެން ވެސް ދިވެހި ގައުމަށް ކުރާނެ ފައިދާ. ތިބޭފުޅުންނަށް އޭގެން ލިބޭނީ ކުރިއެރުން. އާދެ، ވަސީލަތްތައް ގޮތުން ވެސް އިރާދަކުރެއްވީތީ، މިއަހަރު އަޅުގަނޑުމެންނަށް މި ކުރެވުނު ކަންތައްތައް އަދި މިއަހަރުގެ ބާކީ އޮތް ހައެއްކަ މަސް ދުވަހު ކުރެވެން ހުރި ކަންކަމުގެ އިތުރަށް، މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓު ހަދާއިރުގަ ދެ މުއައްސަސާއަށް ވެސް ބޭނުންވާ މުހިއްމު ކަންތައްތައް ހިމަނަން އަޅުގަނޑު ވާނީ ކަނޑައަޅާފަ. އަޅުގަނޑާ ބައެއް މީހުން ސުވާލު ކުރޭ ހަމަ ހަގީގަތުގަވެސް ތިބޭފުޅުން ތީ ކޮން ވިސްނުމަކުންހޭ ތިހާ އިސްކަމެއް ތި ދެނީ ސިފައިންނަށް އަދި ފުލުހުންނަށް؟ މިތަން މިއޮތީ ހަނގުރާމައެއް ކުރަން މި ރާއްޖެ ތައްޔާރު ވަނީ ހެއްޔޭ؟ ދާދި އިހަށްދުވަހުވެސް އަޅުގަނޑާ ނޫސްވެރިޔަކު ކުރި ސުވާލެއްގަ އެ ސުވާލު އައި. އަޅުގަނޑުމެން ގައުމު އޮންނަން ޖެހޭނީ އަޅުގަނޑުމެންގެ ގައުމުގެ ދިވެހި ރައްޔިތުން ހިމާޔަތް ކުރުމަށް އަބަދުވެސް ތައްޔާރަށް. އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރި މިނިވަން ގައުމެއް. ފަޚުރުވެރި މިނިވަން ގައުމެއް. އަޅުގަނޑުމެންގެ ކަންކަން ބަލަހައްޓާނީ އަޅުގަނޑުމެން އަމިއްލައަށް. އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ކަނޑު ވަރަށް ބޮޑު. ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދު ނިސްބަތުން އެންމެ ބޮޑު އެއް ގައުމަށް ދިވެހިރާއްޖެ ވޭ. އަދި ޚާއްޞަކޮށް މި އިންޑިއާ ކަނޑުގަ އީއީޒެޑު އެންމެ ބޮޑު ދެތިން ހަތަރު ގައުމެއްގެ ތެރޭގަ ރާއްޖެ ހިމެނޭ. މިހާ ބޮޑު ކަނޑުގެ ސަރަހައްދެއް އޮވެފަ، މިހާ ބޮޑު ސަރަހައްދަކަށް ފެތުރިފަވާ ރަށްތަކާ އަތޮޅުތައް އޮތް ގައުމަކަށް ވާއިރުގަ، އަޅުގަނޑުމެންގެ މީސްތަކުންގެ އަދަދު އަދި މިލިއަނުން ގުނާލަން ނުޖެހުނަސް، އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރި މިނިވަން ގައުމެއް. މި ފަޚުރުވެރި މިނިވަން ގައުމުގެ ކޮންމެ އަކަ އިންޗިއެއް ބަލަހައްޓާނީ އަޅުގަނޑުމެން އަމިއްލައަށް. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ. އެހެންވީމަ، ސިފައިންނަށް އެހާ ބޮޑަށް އަޅުގަނޑު އިންވެސްޓް ކުރަނީ، ފުލުހުންނަށް ބޭނުންވާ ކަންކަމުގަ އަޅުގަނޑުމެން އެހާ ބޮޑަށް ސަމާލުކަން ދެނީ. އެހެން މީހުންގެ އެހީތެރިކަން ނުހޯދާށެކޭ ނޫން، އެހީތެރިކަން ހޯދަން ޖެހޭނެ. އެހީތެރިކަން ފަންނީ ގޮތުން ހޯދަން ޖެހޭނެ، ތަކެތީ ގޮތުން ހޯދަންވީ. އަދި އެހެން ހުރިހާ ގޮތަކުން ވެސް ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ މި ސަރުކާރުގެ ސިޔާސަތު އޮންނާނީ ހުރިހާ ގައުމަކާ އެކީގަ. އެހެން ނަމަވެސް، އެހެން ބަޔަކު އައިސް އަޅުގަނޑުމެންގެ ކަންކަމާ ހަވާލުވެގެން ކުރުމަކީ އަޅުގަނޑުމެންގެ ސިޔާސަތެއް ނޫން. އެހެން ވީމަ، ސިފައިންނަށާ ފުލުހުންނަށް ދިވެހި ސަރުކާރުން، މި ސަރުކާރުން އެހާ އިސްކަމެއް ދީގެން ކަންކަން މި ކުރަނީ. މީ ފަހަރެއްގަ ހިތުގަ މިނިވަންކަމުގެ ލޯބި، ޖޯޝް، ގައުމީ ލޯބި ނެތް ބަޔަކަށް އެހާ ބޮޑަށް ފަހުމް ނުވެދާނެ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ހިތުގަ މި ޤައުމީ ލޯތްބާ ޖޯޝް ހުންނާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ މަ ދިވެއްސެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ނޭވާލާ ކޮންމެ ދުވަހަކު ޝުކުރު އަދާކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އަބްޠާލުން މި ޤައުމަށްވީ ޤުރުބާނީ ކުރެއްވި މަތިވެރި ޖިހާދަށް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޒިންމާއެއް އަންނަން އޮތް ޖީލްތަކަށް މި ޤައުމު މިނިވަންކަންމަތީގަ ސަލާމަތްތެރިކަމާއެކީ ފޯރުކޮށްދިނުން. އަދި އަޅުގަނޑުމެންގެ ވެއްޓަކީ އަމާން ޞުލްޙަވެރި ވެއްޓަކަށް ހެދުން. މިކަން ކޮށްދޭން ތިބީ ތިބޭފުޅުން. ކުރައްވަނީ ތިބޭފުޅުން. ކުރަން ވެސް ތިބޭނެ ތިބޭފުޅުން. އެހެންވީމަ، އަޅުގަނޑުގެ ކުރިމަތީގަ އެއްވެސް ސުވާލެއް އޮތް ކަމެއް ނޫން މީކީ. ފަޚުރުވެރިކަމާއެކީގަ ތިބޭފުޅުންނާއެކީގަ، ތިބޭފުޅުންނަށް ކުރައްވަންޖެހޭ ކޮންމެ ކަމެއް އަޅުގަނޑު އެންމެ އިސްކަމެއް ދީގެން ކުރާނަން. އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް ދުވަސްތަކަކީ ފަޚުރުވެރި ދިވެހި ސިފައިންނަށް، ފަޚުރުވެރި ދިވެހި ފުލުހުންގެ ކޮންމެ ބޭފުޅަކަށް އެ ބޭފުޅަކު އެ ކުރައްވާ މަސައްކަތުގަ އަޅުގަނޑުމެން އިތުރު ކަންކަން ފުރިހަމަކޮށްދީ، ތިބޭފުޅުންގެ މަސައްކަތަށް ފަސޭހަކަން ގެނެސްދީ، އިތުރު ހިތްވަރާ އެކީގަ މަސައްކަތް ކުރެވޭނެ ގޮތް ފަހިކޮށްދިނުމުގަ ކުރިއަށް އޮތް ދާން އޮތް ދުވަސްތަކެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ވާނެ. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މި މަތިވެރި ޤައުމު މިނިވަންކަންމަތީ ފަޚުރުވެރިކަމާއެކީގަ ދާއިމަށް ތާއަބަދަށް ދެމިގެން ދިއުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. މިނިވަން މި ޤައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. ދެންމެ ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަތީ މިއަދު ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ފުލުހުންނާ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ މަސައްކަތް ކުރަމުން ގެންދަވާ ސިފައިންނާ މުޚާޠަބު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅު. ދެން މަނިކުފާނުގެ ވާހަކަފުޅުގަ މި ދެ މުއައްސަސާގަ މަސައްކަތް ކުރަމުން ގެންދަވާ ބޭފުޅުން އެ ކުރައްވާ މަތިވެރި މަސައްކަތުގެ އަގު ވަޒަން ކުރައްވާ އަދި އެ ބޭފުޅުން އެ ކުރައްވަނީ ކިހާ ވަރެއްގެ މަސައްކަތެއްކަން ވަނީ ފާހަގަ ކުރައްވާފަ.